তোর মন খারাপ করিস না। কিছু কিছু লন্ডনি আছে, আইয়া বিয়া করিয়া 2 দিনর লাগি বিয়া করব, কিন্তু ফালাইয়া যাইব। লন্ডনি বাড়িত আইয়া রইছে, বকরি এটা। ওটা কারবার অইছে। এখানে ফুলর বাগান আছে, কুনানো বকরি, কুনানো খাসি উদ্ধার অইতো। লন্ডনি তো বাড়িত আইছে। যদি গাই লাগাইতাম পারি, তে কাম লই এবার কি বছর চলি দিতাম পারবো। বুঝছো নি? ও লন্ডনি বাড়িত নি? ও লন্ডনি। ও লন্ডনি। লন্ডনি। ভাই। ও লন্ডনি। কিতা বে? লন্ডনি দরজা খুলে না। ও লন্ডনি। কে? ইয়া, কইলো, ভালা আছো নি ভাই? ওই রে ভাই, ভালা। এই তো 2-3 দিন ধরি আইলাম রে, তোর দেখি খোঁজ খবর নাই। খোঁজ খবর পাইতায় কিলা ভাই? কত দৌড়া দৌড়ি, বুঝছো নি? আইজ সকাল উঠতেউ কইছি লন্ডনি যার, কি জাত মেঘ দে। ওই রে, এই তো কইয়া লাভ নাই। খুব খারাপ। কুন বালা দিন ডাকরাম, আসলে কই? কলিং বেলও বাজাইলো, ফিতাটা কোটার কোটার ডাকে ভাই, বুঝছো নি? আমি ডরাই গেছিলাম। আইতাম তো রে, উপর থাকি লামিয়া আইতাম রে। কিতা খবর সবর? না, খবর ভালা, তোর খবর কিতা? খবর ভালা আছে, ইয়াদরা, কিতা, কতদিন কে ওটা? গোটাই লিতাম নি। আস্তে মাত, তোর ভাবি কই? ভাবি উপরে আছে। এরে, সালাম আলাইকুম। আস্তে মাত তো। ভালা আছো নি ভাবি? আবার আইছইন নি আপনে, হ্যাঁ? ও আইলাম কই, ভাই লন্ডন থাকি আইছইন কই দেখতে চাই। ভুলি গেছইন নি? কি না, কিচ্ছু না, ভুললে তো আর আইলাম না নে। আগরবার যে নিয়া হেঙ্গা খান করাইছলা, এবার ও মতলব উতলব লইয়া আইছো না কিতা? হেঙ্গা না, বিয়া করাইছলা। হ্যাঁ? হেঙ্গা না। পয়লা বিয়ার বাদে যেখান বেটাইন্তে করে, ইখানরে হাঙ্গা কয়। ও হাঙ্গা। জি অয়। তুমি ও হেঙ্গা কইছো। এরে হুনো, মতলব খারাপ করি কুনু লাভ অইতো না। না, ভাবি। আর যদি উল্টা পাল্টা করবায়, তা তুমার ছাত্তি দেখছো না নি, তুমার ছাত্তি দি তুমারে গল্লা লাগাই। এ আইছে একজন মানুষ তুকাইয়া আইছে, কিন্তু সাফাই গাওয়া লাগতো না, ইতা সব আমার জানা আছে। আগরবারর কথা আমি এখনো ভুলছি না। ও ভাবি, লন্ডন থাকি আইছো নি? আইলাম। আগরবার ইতা কিতা? না, ইতা নাই, তুমি তো কুনুবায় লাগাই দিতায়, লন্ডন থাকি আইছো, তুমি লাগাই দিতায়, আর মামু বনি লইতায়, ওটা লাগাই আইছো, তুমার খানি তো লইতা। না ভাবি, ইতা কইলু না, ইতা কইলু না। তুমার কথা বুঝা যায়, আমি খালি বিয়া করি না কিতা? এরে হুনো, চুপ থাকিও, তুমি কুনু মাত মাতবায় না। তুমার খাইছলত আমার জানা নাই নি? দেশো আইলায় আর ফুড়িন তুকাই লইলায় অগুরে দিয়া, আর এখান এখান গটাইয়া গেলায়, হি? ইতা স্বভাব ছাড়ো, কুনু সময় আছে, পয়সার গরম বেশি দিন থাকে না। হুনো গো ভাবি, লন্ডনি মানুষ, বিয়া করলে ওরে কিতা অইবো? এই, ও ভাই হুন কইলাম, যাগি। যাগি, আর না ও ভাই, লাম্পা লাম্পা মাত মাতিস না, যাগি। ইয়াল্লা ভাবি, লাম্বা কিচ্ছু মাতরাম না আমি। হ্যাঁ? এরম। খারাপ না। দেশো আইলেও হে লগ লইলায়। উবাই যা। আগর রাখ। এবার আর ওটা ছাত্তি দিয়া আছে। বড় হামাও, এবার আর তুমার বাইরে যাওয়া যাবে না, একটু হামাও। আর ওটা ছাত্তি দেয় না। আইস আর কুনুদিন, খালি আইস। কতদিন আছো এবার তুমার বারে যাওয়া বন্ধ। আর দেখি কুন ঘটক আয়। এ আফা, তোর লাগি দেখি খালি বিদেশি অকলর মাত আয় বিয়ার লাগি। কিতা করতাম গো বইন, খালি বুড়া বুড়া বেটাইন, লন্ডনি বিদেশি। আইবা না নি তে, তুই নু সুন্দরী। স্মার্ট ফুরি অইয়া কছাইন, বুড়া মানুষ, বুড়া বেটাইন্তর বিয়া করা যায়নি? আমার নু বেশ শখ, তোরে লন্ডনি বেটার টাইন বিয়া দিতা। কিতা করতাম রে বইন, লন্ডনি বেটারে দিয়া, বুড়া বুড়া। আমার এক সময় জানো বিয়াও করি দিতা, টেকা তো পাই না। বান্ধবী তাইন্তে দেখলে কিতা কইবো? কইবো, বুড়া দুড়া বেটা। কইবা তো, বুড়া দুড়া বেটাইন্তর দিয়া। তোর শরম লাগতো না নি? মার্কেটো গেলে কিতা কইবা? দূর হ, মাতিস না, বাসা, মাথাখান আছাইয়া দেই। দে, অনো যে খাস খাস যায়। কুনানো ক? অনো। তুই যখন যে সিধা, তোরে লন্ডনি আর বিদেশি নিয়া কিতা করতে? দূর, আর মাতিস না। বালা কথা কইলে গাত জ্বলা উঠে না নি? জ্বলবোই তো। তুই যদি আমার বইন অইয়া ইতা করস তে, আর মানষে কিতা করবা? তুই ইতা করস না আমার লগে। তুই আমারে মায়া করি রাখতে, তোর ছোট বইন আমি। কান বুঝতে না নি? বিয়া অই গেলে তো আর বইনরে পাইতে নায়। দূর, আর মাতিস না, আমি যারাম গিয়া, যে পাকনা অইছস তুই। আচ্ছা, যাওগি, নাও চাইলে আর মাথা। আর চাইতামও না। চাইস না, তে আমি কিতা করতাম? তুমি না চাইলে আমি চাইছি না, আমি আছড়াইয়া ফালাইমু কই। ইগুরে খাইগা নি তো, যে সিধা সিধা, গা সিধা, করে সিধা। যাই, যার দোকান লইয়া, চইলা গেছে তো আমার লাগি। আইজ লন্ডনিরে কাম লই দিমু। সালাম আলাইকুম, লন্ডনি নি? বালা আছইন নি? ওয়ালাইকুম সালাম, ওই বালা আইও। ওই ভাই আইছি। ইয়া ভাই, ইবার তুই কিতা করলো? এক মেঘ আর মেঘ ভাই, খোদার 200 দিন মেঘ আইও। আর কইয়া লাভ নাই, মেঘর কারণে তো ঘর থাকি বার অই না, বাক্কা দিন ধরি বারো না, ইখান কও না বুলে যে ভাবিরে ডরাইরা, ইখান না। ভাবিরে ডরাইরা ভাবি না, কইতে পারে। যে এখান চিজ ইগুল কইতে গেলে বাজ খাইলো, ইগুরে তো আর কোনো ব্যবস্থা আল্লাহ মাবুদ, কইও না ভাই। বুঝছো নি? ই যে বেতালা, তুমি বেটি লিয়া চলো কিলা? তুই তো মাতিস না, ইটা ফালা। অখন যাইরাম তো কয়দিনর লাগি আইছি, কিতা কোনো ব্যবস্থা করতে শুরু। ভাই, বইছি তো আছে, আখতা ডর করে ভাই, দেখে যদি আইয়া। দূর আইতো নায়। আইতো নায় রে, আইতো নায়। এই যে এলাকান করে দেখছো, এলাকান নায়, কিছু ঠান্ডাও আছে। আচ্ছা, হইছে। ওই। ভাই, এগু কইন্যা দেখছিলাম, সেই রকম। এই যে চাইর পাঁচটা বিয়া করাইছিলাম, ইগুন থেকে টান। কু ভাই বেনি বেড়ানি লাগাই দিন। তাই কিতা বেড়া লাগাইতো আর কিতা করতো? ইতা বাদ দে, দনাই। তোর উপরে আমার বিশ্বাস আছে। তুই যে এই তিন চাইরগু দিছত, আমার মনর মতো অইছে, ইগুও মনর মতো অইবো, ইখান আশা করা যায়। এ দনাই, বয়স কত অইবো বে ইগুর? ভাই, বয়সর কথা কইরায় নি। বেশি যদি অয়, তে 15। তা একবারে কাঁচা মাছ না। কিতা কইতাম তুমারে? দনাই, তুই তো জানোস আমি বেশি দিনর লাগি আই না, মাত্র 3 সপ্তাহ বা 4 সপ্তাহ লাগি আই। ইবার কিন্তু রে ভাই আইছি 5 সপ্তাহ লাগি। দেখ, গিয়া হারছে 5 দিন, আর রইছে কয়দিন। তুই বেশি দেরি করিস না, লাগাই দে। ভাই, তুমি তা চিন্তা কইরো না, কইলাম না নি, আমার নাম দনাই, আটিয়ার খাই, যাতে বে যাতে জুড়া লাগাই। না, যাতে যাতে লাগা তুই, একটু বেড়া থাকলেও সমস্যা নাই। কইলাম নু ভাই, তুমার জুড়া লাগাই দিমু, 2-3 দিনর ভিতরে কাম লইলু। বুঝছো নি কিতা অইছে? বয়স নু ইতায় লুকাইবে অনেক সময়। দূর হ মিয়া, আবার লাগা ডর মিয়া, আমি আরো দুই তিনজনরে জিকা করছি। জিকা করছো? কিতা মাতো, লন্ডনি তুমি কেন মনো করো নি? সুন্দর আছে তো। দনাই মিয়া তুমার লগে ছয় চাইর করবা। না কই সুন্দর আছে নি? সুন্দর কিতা কইলাম না, কইলাম সেই রকম বা। এক কাম কর দনাই, টেকা পয়সার তো আর বিকল্প নাই, তুই তো ইখান জানোস। না, ইখান তো ঠিক আছে, বরাবর তো তোরে দিছি, দিমু, ও ভাই হুন, তোরে দিমু, তুই একটা তার ব্যবস্থা কর, দেরি করিস না, কারণ দেরি করা যাইতো না, 3-4 দিনর ভিতরে অই যাইতো। ইয়া, লন্ডনি কিতা কও, দেরি করতাম কিতা? আইজ যাইমু গি কইন্যার বাড়ি। ও অখন গিয়া বাড়ি যাইতাম না, ও কইন্যার বাড়ি যাইমু। ও কইন্যার বাড়ি গিয়া কাম, ও যে সাল লাগানো। ওই যিতো। 2-3 দিনর ভিতরে কাম লইলু। ও লন্ডনি, কিছু যদি টেকা পয়সা আইতা। বাজারো দেখা করমু তোর লগে, বুঝছত নি? না, ইখান আমি জানি না, বাজারো গেলে তো আর আজকে কষ্ট করি লাগিতে আর। আর চাও খাওয়াইতাম পারতাম না। না ভাই, যে ভাবি গেলেও ইরে চা খাওয়াইবে, কফি লাগাইয়া খাওয়াইবে, মাই গো। না, ই চিজ নিয়া আইও। জি, জি, আসসালামু আলাইকুম। আসসালামু আলাইকুম। সোনাই তো ভালা আছে। যদি 15 বছর বয়স অইছে, খারাপ অইতো না। আর কয়দিন যাইমুগি তো লন্ডন। আল্লাহর জীবনও কয়দিন আর একটু সম্পত্তি অইছে। চুলগুনটা আমার নষ্ট অই গেল রে, স্টাইল করতাম পারতাম না। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন নি, চাচি? ও বাবা, ভালা আছি। কিতা কররা, চাচি? ও তো মেঘলাই বারইতাম পারছি না রে বাবা, পাও বেদনা অই দিছে, ও বারইছি ও। ঘরো বইতে বইতে ভালা লাগে। ওই, ওই। ও মেঘ ছাড়া আইছে, ও বারইলাম তোরা আটিয়া। আপনার শরীর ভালা আছে? ও বাবা, ভালা আছে। কিতা কররা, ভালা নি? আসমানি হুকাই কি দেখি? হুকাই দেন, তে তোমার সমস্যা কিতা? না, আমার সমস্যা নাই। চাচি, এখান কথা কইতাম আছলাম। কিতা রে বাবা? আপনার শারমিনরে তো কইছলাম মনে মনে, যদি আপনে রাজি থাকইন, তাহলে বিয়া করিলতাম। হ্যাঁ? কে? তুমি নি? ও মাই ও ভাই হুনো। ফেসা রেসা এক বেটা। আমার শারমিনরে বলে বেটা বিয়া করিলিতো। আমি কত আশা করি বইছি লন্ডনি বেটা আমার ফুড়ি বিয়া দিতাম। এটা কিতা কইলে তো বা? লন্ডনির দায় মানত করিলাম না। না রে বা সোনা। আমার অত সুন্দর বইনরে দিলাইমু নি তোমার হাতে। কি টেকা লাগছে তাইনর হাতে দিলাই। ইজার দামান্দর গেছে আমার ফুড়ি বিয়া দিলাম না রে বাবা। ছি, ছি, ছি। ও চাচি, দেখো চিন্তা কইরা। না রে বাবা, অইতো না, যাবা আইছো, বাবা যাও। কষ্ট অইলে আইলে রে চাচি, আচ্ছা। যাও, যাও, নিজর বাড়িত যাও। আচ্ছা, আমার বইনরে বিয়া। দেখুন নে, লন্ডনি বিয়া দেও। মাই, মাই, মাই গো, দেখো, কি সুন্দর এখান মুখ লইয়া আইছইন আমার বইনরে বিয়া করাত। তাইনর লাখান বেটার টাইন দিলাইমু আমার বইনরে বিয়া। আমার বইনরে লন্ডনি ছাড়া বিয়াও দিতাম না। ওই যে গো মাই, মাতিস না। ইতার লগে মাতিস না মাই, চল। বরাত আলী ভাই, তোমার লাগি যে কইন্যা দেখছি, দেখলে চোখ ফিরাইতায় নায়। যেমন সুন্দর ভাই, দুইটা চোখ, তা পিতলর গুলি লাখান। আর যে ফেস কাটিং। বয়সটা কম তো। ইয়া, গজব ভাই, বয়স তো তোমার লগে হয় না, তাই তো কইলাম না নি। 15 বছর অই কিন্তু পারে, টানি টুনি। ফুড়িও ভাই, তা সেই রকম, ইতা 20-25টা মিলাইয়া একটা অইতো না। বুঝছো নি? কথা তো আমার দরকার অইবে। ভাই, বুঝইন না নি আমি কি? আমার নাম দোনাই, আটি আর খাই, যাতে বেজাতে জুড়া লাগাই। ইতা জুড়া কেউ টাইনা ছুটাইতা নায় ভাই। না, ছুটতে অইবো, ছুটে না জানতে তো আবার সমস্যা। আর তুই বুঝস না নি, আমি তো বছর আইয়া একটা ভাই, ইখান তো বুঝরায় তো না নি। ইখান তো আমি বুঝি ভাই, ইখান বুঝে না। তে আয়। আও, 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 আও। ভাই, বাড়ি ঘরর অবস্থা তেমন সুবিধা নাই। ওই তো, ও যেলা দেখরায় ভাই, বুঝছো নি কিতা? এই। লে বইন কিতা ভাই? হুন, বাড়িঘর দি আমি কিতা করতাম? বাড়িঘরর তো দরকার নাই, ইতা বাড়ি এখান আমি বানাই। ওই, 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 ওই। কিন্তু কইন্যারে ভাই সুন্দর অইতো। ভাই, কিতা কইতা? দোনাই মিয়া ছয় চাইর কাম করি না। কইন্যা, ইতা সেই রকম কইন্যা, বুঝছো নি? চাচি! ও চাচি! কিতা বেটা? আসসালামু আলাইকুম, ভালা আছইন নি? আলাইকুম সালাম। আছি রে ও বাবা, চাচি, ভালা। ও আইছলাম। আসসালামু আলাইকুম। আলাইকুম সালাম। চাচি, অউ যেনে কইছলাম, লন্ডনি দামান, অউ লই আইছি। ইয়া, দুলাভাই তো সুন্দর আছইন। ও চাচি, কও বাবা। বইন ঘুরি আইন, দেখাইলাম আইন না। ও, আর ওটা কিতা কিতি যে গালো টালো মাখন, ইতা লাগাইও গইও না। বুঝছো নি? আচ্ছা। যাই মাতিছি, ইতা লাগাইন না। ও চাচি, চাচি। কিতা? লন্ডনি দামান, বুঝছো নি? ইতা কেউরে হুনাইও না। বুঝরায় তো আইজকাইলকুর মানুষ। যুদি খালি মাইনষে হুনিলতো পারে তুমার ফুরি লন্ডনি জামাইরে দিছো বিয়া, তে ওগো মাই বেড়া লাগাই দিবো। আচ্ছা রে বাবা। কত বদনাম যে গাইবো গিয়া তুমার ফুরির, ইতা হিসাব ছাড়া, বুঝছো নি? খবরদার, কেউ জানে না জানো। আচ্ছা। বুঝছো নি? যাও। আচ্ছা। যাও, বইন উতার লইয়া আইও, বাচ্চা লইয়া আইও। ফরাত আলী ভাই, চিন্তা করিও না, সবতা ফিটফাট করি লিছি, বুঝছো নি কিতা? কইছত নি ইতা? আরে ভাই, তুমি ইতা কওয়া লাগতো নায়, কেউ হুনতো নায়। না, অখান যুদি কস তে অইছে। ইটা পিঁপড়ায়ও খবর পাইতো নায় ভাই। তে তো ঠিক আছে। চিন্তা করিও না। চিন্তা করিস না, ইতা বলাইয়া দিমু নে। অয়। আয় গো মাই, আয়। চা লইয়া আইও বেটি। আসসালামু আলাইকুম। এক কাম করো, অইছে। চাচি, তো দিলাম বন্ধু তাই। রাখি বন্ধু। রাখো ভাই। রাখো, রাখো ভাই। আসসালামু আলাইকুম। সালাম। দিন তারিখ একটা মাতিলাও, আমার তো সময় কম। ওই ভাই। কম দিন লইয়া আইছি না। ওই না, ইতা মাতিছি। চাচি, তে দিন তারিখ একটা ফালাই দেন, ভালা একটা দিন দেখিয়া। আচ্ছা, ফালাই দেন। আমি তো কইরা শুক্রবারে দিন ভালো আছে, বুঝছো নি? কিতা হো? শুক্রবারে থাকি যাবো তো। তো আগামী শুক্রবারে। আচ্ছা। বুধবার। আচ্ছা, ঠিক আছে। কিচ্ছু দেওয়া লাগতো নায়। তা ভাইরে কইছি, ভাইও কইছইন। ওই তারার কিচ্ছু না, এই ব্যবস্থা করবো না আমি। এই যতটুকু ভাইয়ে দিবার তো, তুমি কিচ্ছু কষ্ট টষ্ট করা লাগতো না, লওয়া লাগতো না। আর ও তাইন আর আমি আইমু, বুঝছো নি? আর ও কাজী ওদের লই আইমু। আচ্ছা। আচ্ছা। কিতা হবো বল? বেশি মানুষ শুনাইলে তো আবার। না, ইয়া আল্লাহ, ফরাত আলী ভাই, ইতা মাতিছি ভাই। এ রে, অখন তো আল্লাহর হুকুম অইলে সবতা ঠিক অই গেছে, বিয়া অই যাইবো। কারণ তুমারে লুকাইবার কিচ্ছু নাই। ইতা মানষে হুনলে ভাই, বইন ভাগ্নি তো বুঝইন না, ইতা বদনাম গাইলায়, গাইলায় ভাই। বুঝছো? কিতা কছ চাচি? অয়, অয়। তো শুক্রবারে তাই হোক, আছে। আচ্ছা রে বাবা, আচ্ছা। গুয়া গুয়া ভাই, তাই নিবো। একটু মাইন। বুঝছো নি? ফ্যামিলির মানুষ বেশি নাই, বুঝছো? উনি এই জিরাই মানুষ তারা। বইন নেবো না নি? ও তো বইন, ও বইন। অয়। তাইও সুন্দর আছে। ও ভাই, দোয়া কইরো। বইন কিন্তু লেখাপড়া করে। যে ভদ্র নি রইছে রে। দেখলাম। ও চাচি। ইয়া। ও ভাই। দেখো রে বাবা। জি। তোর কথায় কথায় কাজে একবারে। ইয়া, ই কিতা কও ভাই, দনাই মিয়ায় কুনুদিন দুই নম্বরে কাম করেন না। না। আর হকলর লগে নাই, ফরাত আলী ভাই। না। বুঝছো নি? ফরাত আলী ভাই, দেখলায় তো। আর হুরুতা গুতারে, হুরুতা থাকতে চাচা মারা গেছলা, বুঝছো নি? চাচিয়ে বড় কষ্ট কইরা পালছইন। আর না, চাচির তাই তো সুন্দর আছে, ওই, চাচির শখ হওয়া, শখ হওয়া। আইরে বাড়ি দিল বিটি, পুরিন বিয়া দিছইন নানি লন্ডনি বিদেশি। ও চাচির শখ, আল্লায় মিলাইয়াও দিলাইছে। ব্যবস্থা করবো, হ্যাঁ। আল্লায় মিলাইয়া দিলাইছে, বুঝছো? চাচি গো, আইও যাইতাম কি? কিতা বেটা? জি ও চাচি। তো বিদায় লো। জি, উঠি কিতা গো চাচি? আচ্ছা, ওরে বাবা, যাইবায় গিয়া। তুমারে ওরে বাবা আমার দেখিয়া ভালা লাগছে, বুঝছো নি? আর হুরুতার বাপ নাই, ফুড়িগুতা আমার সুন্দর সান্দর। আমার মনো বড় আশা এক আমার পছন্দ হইছে, খুব পছন্দ। পছন্দ হইছে। আর তা আমরারও পছন্দ হইছে তুমারে। তুমি তো লন্ডনির দামান নায় নি। এর লাগি আর কি আমার খুব মনর ভিতরে একটা আশা। আমার ফুড়ি লন্ডনি দামান্দর গেছে দিতাম। ফুড়িগুতা সুখে শান্তিতে থাকতো, বাপ নাই তো, ভাইও নাই, এর লাগিয়া। আমার ফুড়িগুতার ও আমার কথা, বুঝছো নি? না, না, ই চিন্তা করা লাগতো না। অনো থাকবো, তাই তো অনো থাকবো। বুঝছো নি? আমি যাওয়ার পরে তাইর ব্যবস্থা করবো নে, ইটা চিন্তা করা লাগতো না। কুনুদিন কষ্ট উষ্ট দিও না রে বাবা। না, অনো থাকবো তো তাইরে আর আমি কষ্ট দিমু কই? আপনার চকুর সামনে থাকবো তাই। আচ্ছা রে বাবা, খুব খুশি হইছি। আল্লায় আমার আশা খানতা পুরাইছইন। জি, আচ্ছা, তে এখন উঠি যাই। আচ্ছা রে বাবা, যাও। ও, বইন কোথায়? কই বে বৃষ্টি? আয় গো বইন পাতা। বৃষ্টি কই তুমি? আয়, দুলাই যাইতা কি তোমার? বৃষ্টি, তোমার লাগি তো মিষ্টি তেমন কিচ্ছু আনছি না। তো চকলেট টকলেট খাইও, হ্যাঁ? আচ্ছা। তে উঠি যাই। আচ্ছা। আইমু নে। আইও। চিন্তা করিও না। ও চাচি, যাই রে। আচ্ছা, আসসালামু আলাইকুম। যাও। ওয়ালাইকুম সালাম। আল্লায় তো আশাটা আমার পুরাইলা। লন্ডনি এগু দামান পাইলাম। লন্ডনির বাস আমি খুলে দিলাম। দেশি ফুয়াইন্তর দায় সুন্দর ফুড়িন নাই। সুন্দর হদগু অইগেল, লন্ডনির দায় তারা বরাদ্দ কইরা তো রাখে। আমরার কপালো নাই ইতা, নাই। আইজ মরি যিতাম লন্ডনিরে বাস দিয়া। তাইন আইও লাগাইছইন। ভাবিরে দেখা যায় না দেখি। হউ দেখি উপরর তালা। ভাবি, এরে ভাবি, আমি ফজর আলী। কিতা রে ভাই, কিতা লাগি ডাকরে? ও ভাবি, তুমার গরম খবর একটা, অবায়দি নিচে লামিয়াও। কিতা খবর রে ভাই? দুরো বাবা, তাড়াতাড়ি লামিয়াও, খবর, তাজা খবর, তাড়াতাড়ি আও। উবা আইরাম। আজকে তাইনর বিয়ার সাধ মিটাইতাম। আমরা কাইক্কা যাইরাম বিয়া করতা, আর আমরা বালাই। তাইন এই বললারে বিয়া করি। মন কষ্টে জাগা ধরে না। আজকে তাইনর বেড়া লাগাইয়া বিয়ার সাধ বালা দিকে। আজকে দিনর ভিতরে তাইনরে আমি বাড়ি ছাড়া করি। আমার নামও ইনকার নাই বছর আগে। কিতা রে ভাই, কিতা তাজা খবর অইলে? খবর ইখান খুব গরম। ভাইয়র খবর রাখো নি কুনটা? কেনে, কিতা অইছে? ই কিতা কও? তাইন তো আমরার লাগা গেরামো বিয়া করিলছইন এখান। হ্যাঁ? লাগা গেরামো বিয়া করিলছইন এখান। ই খবর তো নাই। কিতা কছ রে, ইতা কুনদিন করছইন? 3-4 দিন আগে। আমি ই খবর পাইছি গেছে কাইল, এরলাগি ছুটতে আইছি তুমার গেছে। তুই চিনস না তারে? আমি এক্কুনি বাড়ি পর্যন্ত লইয়া যাইতাম পারমু। আয়, আমারে লইয়া চল, তানরে বালা করি দিয়া আও, সকাল আও। তো কাম নাই কিনবার, আইও। ইখান কিগে লাগাই দিছে? ও যেন একটা ও তো নাই। হ্যাঁ, এই তো নাই, আয়। আও। আইজ তার বিয়ার সাধ মিটাইতাম। দোনাইরেও মিটাইতাম। আয় রে ভাই। আও, সকাল আয়। এই, ইগু কিগুর কিতা? ইগু আমরা লাগা গেরামর, হকলতাউ চিনি, তার নথি আমার গেছে আছে। আচ্ছা, লন্ডনি হুনিয়া পাগল অই গেছো। আর কইয়া লাভ নাই। আর খোঁজ খবর লইছইন না। ইতা কুনটাতেও না। আমার লগে আয়। আও। একটু কই আয়। ও তো বাড়ি। দেখি কুন বেটির ফুড়িগু দিল। ও বাড়ি। আগা খুঁজলো না, মাথা খুঁজলো না। বেটা বিয়া তা না, বিতা ইখানও খুঁজলো না। দেখি কই গো? বাবা কই গো, কইন্যার মা দেখি বারউক্কা। ও, ওখান। এ, গুবে ইলাখান চিল্লাই চিল্লাই আয়। দেখি, কই রে? ও, ওখান। আও, ভাই, দেখি, সুরত। ওই, তুমি কে গো? আপনে নি কইন্যা? না, না। কইন্যার মা, কইন্যার মা। ও, ও নি। এরে। ওই, এই নি, এই। বেটি ভাতিজি হেঙ্গা দিলে জামাই আবিতা না বিয়াতা ইখান খুঁজ নিয়া দিও, বুঝছো নি? বেটি যে বিয়া দিছো, হে বেটা আর বিয়া শাদি করছে নি? জানো নি কেন? আমরা তো ইতা কিচ্ছু জানি না গো। বেটা কিতা তুমি? জানার দরকার নাই, খালি লন্ডনি হুনলেও বেটার কিতা কইতায় তো তুমি? বেটার বউ, আগর বউ। ও, চিনছো নি বা? ইতা আমরা কিচ্ছু জানি না গো, জানতা নাই গো, বটর তলে দিয়া আও যাও, মবিশ্বার মুকাম চিনো না, হে? জানমু কিলা, আমরা তো ইতা কিচ্ছু জানি না, আমরা হুনছি লন্ডনি জামাই। লন্ডনি বেটা ভাইয়া। ওই, ও বাবা, দোনাইয়া লইয়া আইছে। আস্তে দে। কইতে কইতে তো হুনাইতাম না। দোনাইয়ে, দোনাইরে ভাই, দোনাই, ফুয়ারে কিলান গুড়সি গুটা দেই দেখবে। আরে রে হুনো, আমার জামাই তাইন, আমার জামাই, ফুরি যেন বিয়া দিছো, বাড়িত নিয়া তো হে বেটা তুলার কুনু ক্ষমতা নাই, আস্তা বাড়ি আমার নামে। কই দিতে লইয়া যাইতো? তোমার নামে অইছে তে কিতা অইছে? আমার বইন থাকতো কেনে? দেখি রূপবতী, গুণবতী কইন্যা জান, তোর রূপ না। ও। ও সেরা। তুই চার বেটাইন পাইছো না নি জগতো? ও ইন্দে চউখে দেখছো নি? তোমার থাকি বহুত সুন্দর আছে। এ, হুনি, হুন। সুন্দর, সুন্দর, এ, তুমি ভালা অইয়া ভদ্রভাবে মাত। বিয়াদবি করিস না। না, বিয়া দিছো, চিন্তা করছস নি? হ্যাঁ? জাগাত থাক। জাগাত থাক, আমার জামাইরে আনিয়া লুভ দেখাইয়া বিয়া শাদি করাইয়া। হ্যাঁ? আইবো, যে তাল দেখরাম। আচ্ছা, লইমু না, তে তোমার কিতা অইছে? আমার কিতা অইছে নি? আমার কিতা অইছে নি? ও 14 গুষ্টিরে একখানো করিয়া জেলর ভাত খাওয়াইমু। আচ্ছা, খাওয়াইবা না, তোমার যেলা জামাই, আমার বইনর ওলা জামাই। তোমার যেলা অধিকার আছে, তাইর ওলা অধিকার। যাও, লইয়া আও কি, যাও সোনা। যাও, বাড়িতে দিবা কি, যাও। যাইমু তো। যাও, বিবি সাহেবর মতো যাও, আরো বিবি সাহেবরে লইয়া আও, তো দুই বিবি একলগে উঠি গিয়া বাড়ি। ওগো মাই বইন, হুনো, বেশি লেকচার দিয়া সময় নষ্ট করার দরকার নাই। ফুরি যেন হাঙ্গা দিছো, সারা জীবন গেলে অইছে, বুঝছো নি? বেটারে বুঝিয়া উনিয়া দিছো নি? হ্যাঁ, ফুরির ভবিষ্যৎ নিজে খানা করছো, তান তো বাপরও ক্ষমতা নাই। আমার বাড়িত নিয়া তুলতা, কইন্যা হাঙ্গা যেন মারাইছইন, বুঝছো নি? লন্ডনি হুনিয়াও তো বিয়া দিলাইছো, একটু তদন্ত করছো না, বালা করছো। কিন্তু মনো রাখিও, আমার বাড়িত জীবনেও লইয়া তাইন উঠতা পারতা নায়, তান এই উঠার ক্ষমতা নাই। আর ও যেন ফুরি কন্ট্রোল করিও, কন্ট্রোল করিও, ভবিষ্যৎ বালা অইবো। নাইলে এক কাম করিও, দুই দিন বাদে তুমরা তো লন্ডনি হুনলে, গন হুনলে পাগল অই যাও, গেরানে। দুই দিন বাদে দেখিও ওগুরে গলা ঝুলাইতে পারো। আর তো মাথা দরকার না, চল, তারা কিতারে বুঝাইতে, আয়। ওটা বছর অই এখান বিয়া করে, পরে শেষ, খাইতে না লন্ডন যান, আমার গেছে দিলে না, টেফা টেফা, এখন দিবে না। আচ্ছা, যাও, ধরো। ওই যে বাদর খান বাদে দেখা যাইবো না, অখন করো। ও বৃষ্টি, বৃষ্টি, ও বৃষ্টিটা গেল কই? আও। ও দুলাভাই, কিতা কররায় তে? কিতা আর করতাম, সকাল থাকি তুমার দেখা সাক্ষাৎ নাই, তুমি কই আছলায়? ও, বারে আছলাম। বারে কেনে? এমনে, আটা। তুমার আফা গেল কইতে? কইতাম পারি না। পাকুটাত নাই নি? না। ও। আমার লাগি কিতা আনছো তে লন্ডন থাকি? তুমার লাগি তুমার সুন্দর একটা সারপ্রাইজ আনছি। কিতা দেখাও চাই? এখন দেখাইতাম না। কেনে? চোখ মুজো। না, মুজতাম না, এমনে দাও। না, তুমি চোখ না মুজলে। না, দাও। মুজো না, তুমি চোখ মুজো। ইয়া, দুলাভাই, তুমি আমার লাক্কি দুলাভাই। তুমি আমার লাক্কি শালিকা, একমাত্র একটা শালিকা। সুন্দর মোবাইল। পছন্দ হইছে নি তোমার? হ্যাঁ? আমি যে সময় লন্ডন যাইমুগি, ওই সময় তুমি আমারে ভিডিও কল দিবায়। হ্যাঁ? আচ্ছা। আচ্ছা। তুমি খুশি? খুশি নি মানে? এখন আমার সারপ্রাইজ কিতা? ও তো বইন দিলাম। মাই গঙ্গা টিনটিনি। যাও, চা বানাইয়া লইয়া আও, যাও। হ্যালো। ওই রে বা, ভালা আছি। না, না, আমি তো বাসাত। কিবারে খেলা? ইতা মেঘ বাদলির দিনো খেলা বালাইন নি, হ্যাঁ? না, না, আমি তো সভাপতি সেক্রেটারি ইতা অইতাম পারতাম নায়। তুমরা তুমরার ইতা সভাপতি সেক্রেটারি নির্ধারণ করো, আর খেলা তো একটা আমি দিমুনে কম বেশ। আচ্ছা, এক 10,000 দিমুনে আমি, যাও, তুমরা সময় মতো আইবায় নে। আচ্ছা, বাসাত আইও। এরে। আচ্ছা, রাখিলাম, ওকে। না, ও তো বুঝো না নি, সর্দারনি। তার রং ঢঙ্গর মাত খান অখন একবার ছাড়ো। ছাড়িয়া আমি কিতা মাতি অখান হুনো। আচ্ছা, তোমার ভাবির মাথা গরম। আচ্ছা, ঠিক আছে, যা করো। ভাবির মাথা গরম। রাখিলাম, পরে কথা হইব। তুমি একটা জাগাত আমারে একটা ফোনও করতাম পারি না, শান্তিটা দিলা না, কিতার লাগি ইতা ইজ্জত যায়গি, না নি? তোমার ইজ্জত যায়গি। আর প্রতি বছরে বছরে আইয়া যেন বিয়া খান করো। হ্যাঁ, ইখানে ইজ্জত যায় না। না, না, আমি বিয়া করলাম। হ্যাঁ? আমি কিতা হুনছি না নি তুমি মনো করো? হ্যাঁ? দূর। আমি হুনছি না নি? না, না, ইতা বিয়া শাদি, ইতা কানো, ইতা তো আগে করছি, ভালা করছি। ও ভাই, হুনো, আমি তোমারে কিচ্ছু কই, তুমি আমারে হাতুন তাইর কিচ্ছা হুনানি লাগতো না, বুঝছো নি? হাতিম তাইর কিচ্ছা আমি ভালা করি চিনি। তুমি যেন বিয়া করছো, যে ফুরিরে বিয়া করছো, ওগুর বাড়ি আর ই সবতা আমি গিয়া দেখি আইছি, বুঝছো নি? আমার লগে আর মিছা মাতার কুনু দরকার নাই। ফজর আলী আমারে সবতা কইছে। আর হাঙ্গা করাইছইন তো নাই মিয়ায়। তানরে যেদিন দেখছিলাম, ছাত্তি দি দিছিলাম দৌড়ানি, আর দিন ফাইয়া আর ইতে তার নলা ছুটাইমু বাড়ি আইয়া। গুরু, ইতা আমারে ফাইতো, আমি তো যাইরাম গিয়া, আমি তো আইছি মাত্র 5 সপ্তাহ লাগি। না, তুমি থাকিয়াই কিতার গেলে গিয়া কিতা, ইতা তো বছরে বছরে আইয়া বাতে বাতে আইয়া, ইতা তো স্বাদ আহ্লাদ আমার যে মিটানি মিটাইরায়, বুঝছো নি? কিতার অভাবে তুমি প্রতি বছর আইয়া এখান বিয়া করো, টেকা পয়সা নষ্ট করো, অখানতা তুমি আমারে কও চাই একটু খুলিয়া। কি জিনিসটা বাসার ভিতরে নাই, কি জিনিসর অভাব তুমার? মাতো, মাতার মতো মুখ আছে নি তুমার মাততায় যে? বিশ্বাস করো, ইতা বিয়া শাদি কুনতা না, ইতা কানো গাইয়া লাগাইছে। ওই, মানুষর তো তুমার লগে হিংসা। হিংসা নাই নি? বুঝছো নি? তুমি কিছু করছো না, ও কারণে মানষে আইয়া লাগাই লাইছে আমার লগে, বুঝছো নি? ও কারণেও লাগাইছে। ও কারণে, ও কারণে। কেউ কুনুদিন কেউর দোষ স্বীকার যায় না, ইখান তুমি মনো রাখিও। অগু হুনো। কিতা হুনাইতায় তুমি আমারে? আমি তো বাসাত আছি, সব সময় তো আছি। দুদিন ধরি আইছি, তুমারে লইয়া তো ঘুরাইরাম, বেড়াইরাম। তুমি আমারে ঘুরাইরায়, বেড়াইরায়, অনো যাইরায়, হনো যাইরায়, ইখান তো বড় বিষয় নায়। তাইলে তুমি ঘুরাইরায়, অনো যাইরায়, হনো যাইরায় কইয়া তুমি প্রতি বছরে আইয়া আইয়া বিয়া কটা করতায়, না নি? ইয়া ঘুরানির তো কুনু দাম নাই, কুনু মূল্য নাই। আচ্ছা, বাবা, হুনো, ই বছর করিছি, আগামী বছর আর করতাম নায়। বাদ দিলে অইতো। ইতা তুমি প্রতি বছরও কও, বুঝছো নি? আমার মা ভাইরে আমি অখন পর্যন্ত হুনাইছি না, তুমি যে কিতা আমার লগে করতায়। আচ্ছা, আচ্ছা, হুনাইও না, এক কাম করো। চেষ্টা করি। বুঝছো নি, যাও। এখন তো হুনো, একটা জিনিস তুমারে আইজ কই। একটা ফুটবল খেলার মিটিংও যাইতাম। মিটিংও যাইবায় নে। দুনিয়ায় এমন কুনু বউ আছে নি যে তার জামাইর ভাগ আর কেউরে দিত? তুমি যে প্রতি বছরে বছরে আইয়া বিয়া করো, এই যে তুমি নাটকটা করো, আমার কি কষ্ট লাগে না? ইতা কষ্ট, ইতা চাপা মাইরা থই যাবো। অখন অনো যাইতাম ফুটবল খেলার মাঠো, বুঝছো? তুমার তো মন বলে কিচ্ছু নাই, আমরার মন আছে। এবার ভাবিও। চা খাইতায়। বউ দেরা। আল্লাহ খাইছে না আমারে। অখন হুনো, কাইল বাদে তো আর যাইমুগি, বুঝছো নি? বুঝছি। আর গেলেগি পরে যে ব্যবস্থা করি করমুনে, আর সুন্দরভাবে চলিও, হ্যাঁ? এ আল্লাহ দুলাভাই, যাইরায় গি নি তুমি? অয় গো বইন, যাইতামগি অইবো, বাইন্নর সময় আইছে যাওয়ার। টিকিট তো আমি রিটার্ন টিকিট কইরা আইছিলাম। অখন কাইল বাদে ফ্লাইট। তে আইজকে তুমরার ইখান থাকি বিদায় নিমুগি ভাইয়ে, হ্যাঁ? আর কাইলকে বাড়ি থাকি বিদায় নিমুগি। বুঝছো নি? আর পরর দিন বিকালে। তে তুমি খালি আপার লগে গফ করায় না, আমরার লগে মাতো, যাও তুমি গিয়া নাস্তা বানাও কিছু। মাই গো, টুনটুনি, আপার লগে গফ করতাম না নি, আর কুনদিন আইমু, আর কুনদিন অইবো? ও না, ও না, ও না। আপার লগে মাততায় পারবায়, আমরার লগে পারবায় না? আপার লগে মাততাম না, খালি তুমার লগে মাতমু, ভিডিও কলে। মাতরায়ও। তো তুমার লগে মাতি না নি, দেখো চাইন, তুমারে লইয়া বেড়াই, ঘুরাই, কতখান বেড়াইলে কিতা অইলো? মাতবায় তো অউ সময় আপার লগে। তুমি বড় অইলা না নি পয়লা থাকি। কিতা কইছো? না শালিকা, কুনতা কইছি না। ও, কিতা জানি কইলায় হুনলাম। তা কইলাম আর কি, কই দেখি তুমারে পরীক্ষা করলাম। আমি তো হুনলামও না কিতা কইছো। সবাই হুনো, আমরা বিকালে কত সময় যাইমু বেড়ানিত, লম্বা করি গফ করমু, হ্যাঁ? আচ্ছা। তুমার আপায় কিতা আমরা বানাইলেও নাই জানি। ওই মনে হয় দেখিয়াই আমি। দেখিয়া। অখন দোয়াও করইন যান, কাইল বাদে যখন যাইমুগি, বুঝছইন নি? আর এক বছর পরে আইমু, কেন আমার বেশ যায় ঝামেলা আছে, ফোনর উপরে ফোন আর। আচ্ছা রে পুত, যাও। আমার ফুড়ি গুতার বায় খেয়াল নজর রাখিও, বুঝছো নি? না, খেয়াল থাকবো ইনশাআল্লাহ। আর নিজর শরীলর দিক দিয়া খেয়াল রাখিও, ঠিক মতো খাওয়া দাওয়া করিও। আর মাইনু বার চাইমু, ফোন উন না, দিও। ফোন দিমু নে। গেলে সবসময় ফোন দিমু নে। টুনটুনি? কালকে বার করি ভুলি যাইও না। তুমারে ভুলতাম না। যা, ভালা থাকো, হ্যাঁ? আচ্ছা, বাবা। ওকে, আল্লাহ হাফিজ। আল্লাহ হাফিজ, যাও। ইয়া আল্লাহ গো আম্মা, দেখলায় নি দুলাভাইয়ে কি জাত মায়া লাগাইয়া গেলা, তাইনর লাগি কষ্ট করে। ইয়া আল্লাহ গো মাই, বেটা তো বিদেশি মানুষ, লন্ডনি, যাইতে অইবো, যাউক্কা গি, আল্লায় ভালা রাখতা। যা গো মাই, যা, ঘরো যা, কান্দিয়া কিতা করতে, যা, কান্দিস না, যা। হ্যালো, জি অয় ভাই। ওই না, ওদিনে না, মসজিদর ব্যাপারে ইটা আমি দেখমু, অসুবিধা নাই। আমি তো বিদেশ গিয়া হারলে দেখমু। আর আইছলাম তো 5 সপ্তার লাগি, আমার ছুটি শেষ, টিকিট কাটি লিছি ইনশাল্লাহ। না, ই যে ব্যাপার যেটার কথা কইরা আপনে, আমি এখন কিচ্ছু করা যাইতো নায়। আমি আগামী ছুটিত যে সময় আইমু, অউ সময় আইলে ইটা সমাধান করমু নে। তাই তেনাতে কিতা করতায়? দেশো আইয়া তো সাধ মিটাই লইছো। আচ্ছা ভাই, না, ও আপনার ভাবির মাথা একটু গরম অইছে, যাইতাম কি তো কাইলকে দেশ থাকি, ও মাথা। মাথা গরম অইতো কিতা বা? হাছা কথা মাতরাম, মানে মাথা গরমর কিতা আছে? কোনো মাতরাম না। ভাই, আচ্ছা, আচ্ছা, ঠিক আছে, তে আর রাখিলাউক্কা, হ্যাঁ? আচ্ছা, তে বিকালে আর দেখা অইতো নায়, আমি যাইমুগি, আর ফোন নাম্বার তো আছে, অনো গেলে ফোনে যোগাযোগ করমু নে। না, ভাবির মাথাত প্রেশার থাকবো না নি, বুঝরা তো, যাইতাম কি দেশ থাকি, বুঝরা। ভাবিরে যে সুখে রাখছইন, যে শান্তিতে আচ্ছা, তো ভালা থাকো, আরামে, হ্যাঁ? আয়াসে। ভাবিরে শান্তিয়ে সুখে রাখিয়া একবারে তো তখন আর দুতলার উপরে উঠাই উঠাইয়া অনো নিয়া বান্দিনতে খাওয়াইরা। ইজ্জত মারি ফালাইলা, তোমার প্লাস্টিক মার করিলা ইজ্জতটা। ও, ইখান কওয়ায় বুঝি ইজ্জত ধরি লাইছে। আর তুমি যেন প্রতি বছরে বছরে আইয়া হেঙ্গা শাদি কররায়, ইটা ইজ্জত যায় না নি? কথা হুনো, অখন আইলাম আমি কয়দিনর লাগি, তুমি যে অবস্থা করো, ইতা অবস্থার মাঝে পৌঁছায়। আর আমি অবস্থা করতাম নি, হি? হরি মারিয়া বউ রাগ না? নিজে যে বাতে বাতে ইয়া দুষ করো, ইখান প্রকাশ করো না নে। ইবার গেলে কিন্তু 5 বছর অইবো। না, আওয়ার দরকার নাই। শাক দিয়া মাছ রাখার চেষ্টা করি না, তুমি আওয়ার দরকার নাই দেশো। এখন হুনো, মনটা খারাপ করিও না, যাইতাম দেখো কাইলকে সাত সমুদ্র তেরো নদী পার অইয়া, বুঝছো নি? তো তুমি মাথাটা ঠান্ডা করো। তুমি মাথা ঠান্ডা থাকতে দিলে না, মাথা ঠান্ডা অইতো। তুমি সাত সমুদ্র না 14 সমুদ্র পার অইয়া যাও গিয়া, তাহলে কিতা অইলো? তুমি দেশো আইলেও কিতা, হেনেও তাহলে কিতা? এবলা ঠান্ডা অই যাও, আর গরমটা দেখাইও না, বুঝছো নি? ওইও তো যাইমুগি, যাইবার সময় একটু তার সুখ শান্তিও করতে চাই। অনো দেখি বই গেছে। এ বা, কান্দিস না। দুলাভাইয়ে তো তোরও ফোন ধরে না, আমারও ফোন ধরে না। তোর মন খারাপ করিস না। কিছু কিছু লন্ডনি আছে, আইয়া বিয়া করিয়া 2 দিনর লাগি বিয়া করবো, কিন্তু পালাইয়া যাইবো গিয়া বিয়া করিয়া। হয়তো তোর কপালো ওটা আছে। কিতা করবে গো মাই, কান্দিস না। কেন তোর কপালো আছিল, বুঝছো তুই? কিতা করমু? ভুল করি আমি দিলাইছিলাম। কান্দিস না গো মাই, মায়ে তো তোর বালা চাইছিলাম। লন্ডনি জামাই চাইয়া বিয়া দিছিলাম, সুখে শান্তিতে থাকতে। কিতা করবা, এখন কপালর দোষ, আল্লারও হুকুম ইতা ঘটনা ঘটার। আইও, কান্দিস না, আয়, উঠ, ঘরো আয়। ইয়াল্লা গো, উঠ। কান্দিস না রে গো। কান্দিস না। তুই কান্দলে আমারও কান্দা আইয়ে। আল্লাহু আকবার। ইয়া আল্লাহ, বছর তো ঘুরি আইল, আমার বউরে তো আর পাইতাম না। তুমি গেলায় গিয়া আমারে নিলায় না। আমার দুইটা ফুড়ি বিয়া দিলাম, জানি না কিলা আছে। আমার ফুড়িগুনতারে খবর, আমার বউর তো শিন্নি করতে অইবো। চউখেও দেখি না। ও আব্বা, ফাহিম রে। ও আব্বা, বায় আও। বাবা, মোবাইল দেখে না, তোমার বইনর নম্বরটা তুলে দেও চাইন। বউ, ফোন যার। হ্যালো। হ্যালো, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও বেটি রুমানা, তুমার মার নু বছর ঘুরি গেছে, শিন্নিনুর তারিখ আইছে গো মাই। ও আব্বা, কুন দিন তারিখ? ও মাই, আগামী মাসর 1 তারিখ। আব্বা, তে কিতা করতায়? শিন্নি চালাত এক জোড়া করলা মনে গো। তাইন ঘরো আউকা, আমি মাতমুনে। ও মাই, বেটারে কইও আইতা গো। আচ্ছা আব্বা। আগর দিন আইও গো মাই। জি আচ্ছা। আচ্ছা গো মাই, হুনিয়া খুশি অইলাম বাবায়। তে বালা থাকো। আমার বড় ফুরির তো ফোন দেওয়া লাগবো। হায় রে চউখ, চউখ গেলায়। ও আব্বা, কই রে বাবা, আও। ও ভাই, আও রে বা, ফাহিম। জলদি আও বাবা। জি। ও তুমার বড় বইনর নাম্বারটা তুলিয়া দেও। বড় আফার নাম্বার? ওই, ওই। তা দায়িত্ব তুমি নিতায় আছলায়, ফোন দিতায় আছলায় রে বাবা। ও মাতউক্কা। হ্যালো। হ্যালো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা আব্বা? আমার সুমি কই? সুমি ঘাটো গেছে, বাসন ধোয়াত। ও বা, তুমার হরির তারিখর এক জুড়ি শিন্নি করতাম আছলাম। আমার ফুড়িগুতারে লইয়া আইও রে বা। কুন দিন বা শিন্নি? আগামী মাসর 1 তারিখ রে বাবা। রুমানার বাড়ি কইছইন নি তে আপনে? ওই বা, একটু আগেউ ফোন দিয়া কইছি। ও আচ্ছা। ইয়া আল্লাহ, বেটায় দেখি ফোন কাটিল্লা, বুঝলাম না কিচ্ছু। কিতা অইছে? কে ফোন দিছইন? কে আর ফোন দিতা? তুমার বাপে ফোন দিছইন। আমারে কওয়ার আগে ফুরুগুরে কইলছইন। ও আল্লাহ, ফোন একটা দিছইন, আগে দেউক্কা আর পরে দেউক্কা, ফোন দিছইন তো। এরে হুনো, আমি বড়, কিন্তু ছোটগুর বাড়ি আগে লইলা, আমারে কিতা বেটায় মূল্যায়ন করছে নি? মূল্যায়নর ইনো কিতা অইলো? বরাবর তুমি একটা না একটা পয়েন্ট ধরো। এরে হুন, আমারে মূল্যায়ন না দিয়া বেটায় ফুরুগুরে মূল্যায়ন দের। ফুরুগুর জামাইর নু কম্বল বড়, এতে আমারে মূল্যায়ন দের না। এরে গো সোনা, ইতা এরে ও ভাই, আয়, ঘরো আয়। আল্লায় জানে, কুনু বেঙ্গানি লাগে রে। ইয়া আল্লাহ। আমার বন্ধুটারে একটা ফোন দিই। হ্যালো। হ্যালো, রুমানা নি বে? কিতা গো আফা, বালা নি? অয় বে, তুই কিতা করে, বালা নি? অয় গো আফা, বালা আছি। ও দেখ গো বইন, তোরে আগে ফোন দিলাইছলা আব্বায়, এর লাগিয়া তোর দুলাভাইয়ে যে ফুলা মারছইন। তুমি গো আফা একেবারে সিধা। রে বইন কো, এক তো এ বেটার বয়স কম, আর খালি সবতাত পয়েন্ট ধরইন তোর দুলাভাইয়ে। আমার মাথা উতা শেষ। আমি পয়লাও আব্বারে কইছলাম, ইকানো দিতা না। তুমি বয়স কম দেখিয়া পাগল অইগেলায়। আর কইস না, আমি কিতা আগে বুঝছিলাম নি? তে এখন বুঝো। ইতা বাদ দে, তুই যাইবে নি? অয় যাইমু, তাইন কইছইন শিন্নিত 5000 টেকা দিবা। আমার এইন টেকা দেওয়া তো দূরর কথা, আমারে নি লইয়া যাইরা, অখন আমি চিন্তা কররাম। দেখো, বুঝাইয়া নি নিতা পারো। আচ্ছা গো বইন, তে আর রাখি। আচ্ছা, তে আর বালা থাকো। আল্লায় আমারে ঠেকাইয়া মারছইন। কিতা খবর, বেহেস্তো গেছো নি? না, একটু হুতিছলাম, আব্বা ফোন দিছলা। আব্বায় কিতা কইলা? আগামী মাসর 1 তারিখ আব্বায় কইছইন আম্মার শিন্নি, একদিন আগে যাইতাম। তে তো বালা, যাইমু। শিন্নিত কিতা দিতায় অইতায়? আমি কিতা কইতাম, তুমার যেলা বালা মনো অয়, যেটা বালা মনো করো, অকটাউ করবায়, আর কিতা কইতাম আমি। তুমার মতামতে মতামত। দুলাভাইয়ে কইছইন 5000 টেকা দিবা আম্মার শিন্নিত, আপায় ফোন দিছলা আমারে কইছইন। ও ভাই, তেলা গাবরে দিলাইবো টেকা 5000। দূর, দূর। ভাই, গাবরে যদি দে 5000 টেকা, তে আমি 10,000 টেকা দিমু। মাশাআল্লাহ। হ্যাঁ, তুমি ই চিন্তা করিও না। যাইমু, একদিন আগে যাইমু। গাবর আইবো তো? আইবো তো? আইবা তো, দাওয়াত যখন করছো তো আইজ দুদিন তে যাইমু, ই চিন্তাও করিও না তুমি। যাও, চা ফুটা বানাও, যাও। বুঝছো নি? অতায় দিলাইবো, বিলাইবেন দেখা ওরার যাতে, 5000 টেকা শিন্নি। তাই আগে না পেটো ভুক লাগি যিবো। তার সম্পদর খালি হিসাব করে, আমরার কুনতা নাইও থাকে, যদি অন্তত পক্ষে আত্মা একটা আছে। জীবনে এক টিকি এখান দিতে হুনলাম না। আর এ দিলাইবো টেকা 5000। ওই তে চার লাগি গিয়া চা অই গেলায়নি। একজনে 5000 দেউক্কা আর 10,000 দেউক্কা, ইটা লইয়া তুমারও তো মাথা ঘামানি কেনে? এনেতে আমার মাথা ঘামানি থাকতো না। তুমি কত দিবায় না দিবায়, ইটা অইছে গিয়া তুমার ব্যাপার। একজনে দিলে দেউক্কা, না দিলে নাই। কে 1 টেকা দিবা, কে 2 টেকা দিবা, ইখান তুমার দেখার বিষয় না, বুঝছো নি? নিজে কত দিবায় অখান চিন্তা করো আগে। আমি তো কইলাম 10,000 দিমু, আমি কিতা পার দিলাইতাম নি? তুমারে কেউ কইছে নি যে না, দামান তুমারে 10,000 টেকা দেওয়াউ লাগবো, 10,000 টেকা দেওয়াউ লাগবো, ইলাখান কেউ কুন্তা মাতিছইন নি? তুমি তুমার নিজর মুখে কইছো, আমি 10,000 টেকা দিমু। তারা কিতা খুজিয়া নিছইন নি, কইছইন নি তুমারে? পাকনামি না, যাও, পানি লইয়া যাও। অয়, উচিত মাত মাতলে তো কইবায় পাকনামি দেখাইলাইছি। অখন বারোই আনো, ও দেখো। চা দিয়া মজা অইছে। আর ডোজ দেওয়া লাগতো না। ডোজ একটু দিলাম, এতে কিতা অইলো? চার্জির চিন্তা করো, চার্জির চিন্তা করো। আনাকামে অন্য একজনর মাথা লইয়া মাথা ঘামাইও না, মাত লইয়া। তারে দেখলে আমার ওলান কাবলায়, চিন্তায় সাউদ শরীরে। তাইনও তুমার লাখান মানুষ, অখান মনো করিও। পাওয়ার তো জানে না, আমি কিতা তারে গরু কিতার লাগি কুনু মুখে কিতা কম না কিতা তুমার থাকি আমার দুলাভাই? দুলাভাই বড় পক্ষ টানো দেখি। টানতাম না নি তে। দুলাভাই হাল গিরস্তির কাম করইন দেখিয়া তুমার কান্দাত দুলাভাইরে দুলাভাই মনো অর না। আর তুমি ব্যবসা করো দেখিয়া তুমি মনো করো তুমিও সকলতা। খুব শান্তি পাইলাম। ইয়া আল্লাহ, ইতা বাড়ি ঘরর অবস্থা, ইতা কিতা রে? ও ভাই, জি আব্বা। ও ভাই, আয় বে, কাইল তোর মার শিন্নি, তোর বনি জামাই বইন আইবা, ইতা সাফ করতে না নি বে? ওতা কুদাল লো, কুদাল লো না, ও কুদাল লো। আপনে করে যাও আগে। আমি যাইয়ার বাবা। জলদি রে বাবা, ওতা সাফ কর। বাদা সাদা সব সাফ কর, পানি যেন জমে না, আমরা সাফ কর। আয়। এক জোড়া বিস্কুট উস্কুট লও তো। শিন্নিত যাইতে বেটি, বিস্কুট কাস্কুট মানুষ নাই। ইয়াল্লা, তোমারে লইয়া কুনুখানো গিয়া ইজ্জত পাইতাম না। আর কুনটা লইতায় নি? না, না, এমনে যতটা লইছো, আর কুনটা লওয়া লাগতো নায়। আচ্ছা, তে আর ধরো বা টেকা। ইনো গিয়া একটু মাথা ঠান্ডা রাখো, বুঝছো নি? কমাইয়া মাত, কমাইয়া মাত। বুঝছো, মাতছো। ইয়া আল্লাহ, ভাই, কিতা করে রে ভাই? ভালা আছো নি? কিতা করে রে ভাই? ভালা। ভালা আছো নি? কোন সময়? লুঙ্গি পিন্দিয়া নি হউর বাড়ি, ও। ভাই, কোন সময় দেখা যায়, দেখা যায় গামি গেছে। যা, তুই যা। ভিতরে থাকি যা, দাও লইয়া আয়, আমি ওগুলা আচ্ছা, তুমি কিতা করি। কিছু সাহায্য। ভাই, ওগুলো দেই। লইয়া আয়। আয় রে ভাই। আমার হরির আর তোর গাছ দিতে কান্দিস না। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। দুলাভাই, ভালা আছো নি? তাই কামো লাগি গেছি। না, কামো লাগতায়। ও, তুমি তো বাচ্চা লাগাও, ওর কামো লাগতায়। আসসালামু আলাইকুম দুলাভাই। ওয়ালাইকুম সালাম। ভালা আছো নি? ধরো, সুন্দর করে দাও। ও দেখ, দুলাভাই করে দিয়া, বাচ্চা লাগাও, ওর ভাইজি আমরা। কোনো সমস্যা নাই। আমার দুলাভাই, ও ভাই, তুমিও একবার তাতা করো না ওখানে গিয়া। করে দিয়ে যাও গিয়া, আব্বা। করে যাও, করে যাও। কিতা কইলায়? আমি বাইট্টা লাগাবর, তুমি তো উজানি খাওয়া। না কই, বাইচ্চালা মানষে কাম কাজ ভালাউ করতা পারইন। তো যে সুন্দর কামো লাগছো আইয়া। এরে হুনো, কাম করলাম তে কিতা অইলো? তুমি কিতা আমারে খুটা দিরায় নি? না কই, বাইচ্চালা গাবর অকলে পানি থাকতা পারইন ভালাউ। গুড়র মাঝে লামিও আর চারি দিলে আর তালুক লাগে, খুব সুন্দর। এরে হুনো, উজানি খাউয়া, তুমরারে যে হগুনে কুন্টায়, ইতা আমরা জানি না নি? না কই, আমরা তো উজানি খাউয়া ঠিকউ আছি, কামর তো ভালাউ কন্ট্রাক্ট নিছো, করো করো, ভালা অইছে। এ সুমি, সুমি, দেখিয়া যাও রুমানার জামাইয়ে কিতা লাগাইছে। না বুঝছি, তুমি তাইন বাইচ্চালা অকলে তো মনো করিলাও বউ বইনিরে ভালাউ কামো লাগাইতায় পারো। কিতা অইছে? ইবায় ডাকার দরকার আছিল কিতা? এ দেখরে নি, বিচারা আইয়া ঘরো গেছে না, আমার লগে লাগাইছে। আয়, আমি যাইমুগি। তোর মার সিন্নি তাতাম নায়, আয়। আয়, বারো যা। না, তুমরা বাইচ্চালা গাবর অকলে। আয়, আয়, যাইতাম গি। তাতাম নায়, আমি তাতাম নায়। তাতাম নায়, ইতা মানুষ ঠিক নায়। তুমি আইয়াও কিতা শুরু করিছো, হি? আইয়া আব্বারেও ভালা মন্দ মাতাইলায় না, কুন্তা না, লাগি গেছো আর কোনো লগে। যাও, ঘরো যাও চাই। সব পারি করে ও আল্লাহ, আমি আবার যাই, যাই কইছি, যাও, ঘরো যাও। ভালা কথা মাতলাম। আরে বাবা, সোনা ভাই, লক্ষ্মী ভাই। বড় বড় মাত মাতে। না, কিতা, ছোট ভাইর কথা কিছু মনো করিও না রে বা। আয়, করো। যাও। কই যাইতা? এক লগে আইছি, এক লগে যাইমু। দেখ, তুমরারে পয়লাউ কইছিলাম বুড়া দেখিয়া দিতায় না। আমি আইয়া কত সুন্দর কাজো লাগছি, আমার লগে লাগাইছে। উজানি খাউয়া খুব খারাপ, কিন্তু তুমরা তো বুঝলায় না, বুঝিয়া আমার হালিগুদার জীবনটা নষ্ট করলায়। উজানি খাউয়া অইলে কিতা অইবো? ছোট বইনর জামাই, এ বেটা 10,000 টেকা লইয়া আইছে আম্মার সিন্নিত। তুমি কয় টেকা আনছো? এর দায় তো কইছিলাম, আব্বায় রুমানার জামাইরে আগে ফোন দিছইন। তুমরা টেকারে খুব মূল্যায়ন দেও, মানুষে মূল্যায়ন দিতায় পারো না। আমারে মূল্যায়ন দিছে না। বিচারা ফুর্তির মানুষ, এর লাগি তুমার লগে একটু ঢং। ফুর্তির মারাইস না, আমারে কুনু মূল্যায়ন দিছে নি, দাঁত না ভাঙ্গি আমি যাইতাম নায়। ইয়াল্লা, ও দুলাভাই, কিতা অইছে আপনার? আপনারও তো মাথা গরম কিতার লাগি? আমার মাথা গরম নায় গো বইন, কিন্তু তোর জামাইয়ে আমার লগে যেতা করের, আমার মাথা গরম করিলছে। ছোট ভাই হিসাবে আপনার লগে একটু মজা করতেও পারে। মজা নিও তো, আমারে লইয়া মস্কারা করে, আমি কাজো লাগছি। আচ্ছা, আচ্ছা, অখন সোনা ভাই, ভাইয়ের অইয়া আমি কইরাম, আপনার মাথাখান তো আল্লাহর ওয়াস্তে ঠান্ডা করুক। হে উজানি অইলো তে। রাইত ফুয়াইয়া আম্মার এক সিন্নি, অলাখান যদি দুইও ভাইয়ে যদি লাগালাগি করি যাও নানি, তাইলে মানষে মন্দ কইবো। এ বইন, আমি তো লাগতে চাইরাম না, এটা আমি এই কাজো লাগছি, কাজো লাগানি পরে তোর জামাইয়ে আমারে যে কথাবার্তা কইছে। আমি কইছি তুমি ঠান্ডা করতায়, মাথা ঠান্ডা। টেকা পয়সা অই গেছে কইয়া আমি ডরাই নি? অত গরম কিতার লাগি? কথায় কথায় অত গরম অও কিতার লাগি? হি? দুইও ভাইরা মিলিয়া কিতা একটু মিলিয়া যখন চলা যায় না নি? এ, আমি মাথা গরম করছি নি? তোর জামাই গিয়ে উল্টা পাল্টা মাত শুনিয়া আমার মাথা গরম অই গেছে। আচ্ছা, ঠিক আছে, এবলা মাথাটা ঠান্ডা করো, আও আমার লগে, মুখ আত ধও। আমি এর বিহিত করিয়া যাইতাম অইবো। আচ্ছা, ইটা পরে অইবো নে। রাইত ফুয়াইয়া আম্মার সিন্নি খান, মানষে হুনলে কিতা কইবো? আমি এই কাজ করাত সুন্দরভাবে লাগছি, ও আমার হালাও করে ওই ডাল কাটতো, ফালা কাটতো। ও দুলাভাই, হুনো, যাও, আত মুখ ধইয়া আইও গিয়া, ফ্রেশ হও গিয়া, যাও। এ, ফ্রেশ অইতাম কিতা? তোর জামাই কিন্তু আমার মাথা নষ্ট করি দিছে। আচ্ছা, ইটা পরে বুঝমু। তোর জামাইর ওটা দেখিয়া দিলা। আচ্ছা। নাইলে ইবিরা আচ্ছা, দেখমু নে, যাও। ঘটনা একটা ঘটাইলিমু। যাও, তুমি আত মুখ ধইয়া ঠান্ডা হও গিয়া, যাও। ও ভাই, হুন গো বইন, আমারে লইয়া আইতেও আছিল না বেটা, যা বুঝানি বুঝাইছি, বুঝাইয়া লইয়া আইছি। আর কিতা করবায় গো বইন, আল্লায় কপালো যা দিছইন তাও শুকরিয়া অইয়া বই থাকো। আর যেলা পারো অলা বুঝাইয়া উঝাইয়া দিনখান মাটি করিলাও। আর কিতা করবায়, আল্লার কান্দাত চাও যে আল্লা আমার জামাইর মাথার কান্তা ঠান্ডা রাখউক্কা, ভিতরে শান্তি দেউক্কা। বইন গো, কুত্তার লেজ গিজি মাঞ্জিলেও সুজা অইতো না। কে কইছে অইতো না? সকলতা অইছে তুমার কান্দাত। তুমি পাঁচ ওয়াক্ত নামাজ পড়ো, কোরআন শরীফ পড়ো, পড়িয়া আল্লার কান্দাত কও যে, "আল্লা, আমার জামাইরে তুমি সুস্থ করিয়া দেও, বালা মতে মানষর লগে আচরণ করবার সুযোগ দিয়া দেও।" আমিন কইয়া তুমি মানিয়া লও, বুঝছো নি? আয় গো বইন, আয়, ঘরো যাই, দেখি কিতা কাম কাজ আছে। তাড়াতাড়ি যেছাতা করউক্কা গিয়া। দুলাভাই, আর যেছা যেছাতা করউক, আমি কিন্তু তুমারে খুব বেশি বালা পাই। আর তুমি যার তার কথা হুনিয়া তুমি রাগ করিও না রে বা। এর দায় রে ভাই আমি আই। আর ও যে তোর উজানি দুলাভাই ইগু, ইগু তো অত বাদ মানুষ। ই সেমটা ইগুর মাত। আমার লগে খালি লাগে ভাই, আর কিতা যে মনে করে। না, ও ঠিকও আছে। ও হে বালা পাওয়ার ইনো পিছনে একটা কারণ আছে। কারণ হে আর তুমি জাতর জাত মিলছে। আমরা যেছাতা করি, তুমি আইয়া কেনে মাতো কেনে? না, না, আমার মাতার তো ইখানো। তুমি যে কুনু মাতো, ভাইসাব আইও। আইও। উজানি মানুষ খারাপ। আমি কইছিলাম, তোর আফারে কইছিলাম, আমি আইতাম না। ই মানুষটা অত খারাপ মানুষ। পেটো ভুক লাগিয়া গেছে না কিতা? আমরার পেটো ভুক লাগে না, আমরা খাইয়া আইছি, আমরা পেট খালি করিয়া আইছি না। এই, এক কাম কর, হাইঞ্জা অই গেছে, দুলাভাইরে ভাত চাইরটা দে, খাউক্কা যেন। কারণ তারা তো বাইট্টালা মানুষ, হাইঞ্জা অইগেলেও ভাত খাইয়া খুব সুন্দর ঘুম দিতা পারইন, বুঝছত নি? পেটো লাগছে আর কিরমিয়ে কিন্তু খালি কামড়ার। তোর বইনরে জিকাছাইন, আমি 8টার সময় আই খেত থাকি, তে আমি সন্ধ্যাবেলা খাই কিলা? এই, দুলাভাইয়ে রাইত 8টা পর্যন্ত বন্দ কিরাজুরি করইন বে? সাবধান অও, সাবধান অইয়া মাতো। মাতর একটা লাইন কারণ আছে। আরে হায়, অত উত্তেজিত অওয়ার কিতা আছে? বুঝছি, তুমি যদি কিরাচুরি করো না, তে না করবায় বুলি আমি কিরাচুরি করি না। আমরা পরিশ্রম করিয়া খাই, পরিশ্রম করিয়া খাই, সারাদিন বন্দ থাকি। এতে আমরা বন্দ থাকো, অখান জানি। অখন কত অইলেও মনো করিলাও, বন্দ তো থাকতায়ও। হাইঞ্জাবালা মনো করো তুমার পেটো ভুক লাগতেও পারে। এরপরে কাম কাজও তুমি পরিশ্রমী। আমরা হাইঞ্জাবালা খাই না, আমরা 10-11টার সময় খাই। আমরা উজানিন্তর লাখান নায়। ও লুঙ্গি খান্তা জানি পিন্দাইলা না। লুঙ্গি আমরা বাপ দাদা 14 গুষ্টি লুঙ্গি পিনছি। আমরা ঐতিহ্য। ও দুলাভাই, ই যে লুঙ্গি পিন্দা, ওর বাড়ি, ওরা হায়া শরম করে না। শরম করতে কোনে? আমরা বাপ দাদা 14 গুষ্টি লুঙ্গি পিন্দে আইছি, আর তুমরার লাখান নি উজানিন্তর লাখান শার্ট প্যান্ট বইয়া আক্তায় মুতায় পারো না। আমরা যেনউ আগায় মুতায় ধরলেও লুঙ্গি খুলিয়াউ বই দিমু। তুমরা অউ রাস্তাঘাটো থেকে পানিত আগামুতা কইরা অভ্যস্ত, এর কারণে খুলা অবস্থায় লইয়া। অফ থাকউক্কা। আপনে কিন্তু বেশি মাতরা, আইছি মান থাকি আমার লগে লাগিয়া আছইন আপনে। আমরা কিতা 14 গুষ্টি আমরা লুঙ্গি পিন্দে, আমরা মাটিত আজ্ঞা মুততে অভ্যাস। না, তাই অউ কথা তো আমিও কইরাম। ওই মাটিত যেনে আগামুতা করো। কেনে যে আমার হউরে, ইরকম উজানি মানষর টাইন দিয়া, আমি কইছিলাম আমার না, না, বাইতলি গাবর অকলর গেছে দেউক্কা। হেল্লা, হেল্লা, আবার কিতা অইছে তুমরা দুইজনর? আবার লাগি দেখ তোর জামাই, তোর জামাই এত খারাপ মানুষ। এক কাম করো, দুলাভাইরে আফার গেছে দেও, হনো যাউক্কা যেন। বুঝছো নি? ও দুলাভাই, যাউক্কা আপনে আফার কান্দাত যাউক্কা গি, যাউক্কা গি। আফায় অপেক্ষা কররা আপনার। যাইমু না তে অনো বইমু নি? না তে যাউক্কা গি, আফায় অপেক্ষা কররা। তুমিও পারো, জানো তে দুলাভাই একটু রাগী মানুষ, কিতার লাগি চলাইরায় তুমি? দূর মাতিস না, ঢং করতাম না নি, দুলাভাইর লগে ঢং করতাম না তে আফায়। তাইন ঢং বুঝইন না যখন, তে আর ঢং করিয়া লাভ কিতা, হি? ঢং করার কুনু দরকার আছে নি কেনে? ওগো, অত মুরব্বিয়ানা না। অউ যে নে দুলাভাইর পাস দেও। দুলাভাইয়ে জুকাইন না ফুকাইন। ঢং বুঝতা না, তাইন বড় দুলাভাই। তানরে দুইটা খেছলেও তাইন সহ্য করি কিতা? পারে না, ইতা কইও না। সততার পরেও, সততার পরেও বড় বইনর জামাই, বুঝছো নি? তাইন ফুক খাইরা না জুক খাইরা, ইটা তুমার দেখার বিষয় না। তুমার কুন্তা তো আইয়া কইরা না বুলে, "আমারে চাইরটা চাউল দেও, আমারে চাইরটা দুইটা টেকা দেও", ইলাখান তো কুন্তা কইরা না। তা আমার দুলাভাইর নামে তুমি বদনাম করতায় কিতার লাগি? কিতা কিরুক রানি গেছি না নি, আমি দেখছি না নি। যেছার লাখান থাকউক্কা, তাইন আছইন, তাইনর লাখ আছইন। তুমি তুমার অহংকার লইয়া তুমি তুমার বই থাকো। অখন হুনো, ইতা বাদ দেও। ই যে কাপড় এখান পিন্দে আইলা, ইখানর তো একবারে গুড়াজাপ ঘটাইলা, ইখান কিতা বদলাইবার জানে চান না নি? ইখান পাল্টানির সুযোগ দিলায় নি তুমরা দুই ভাইরা মিলিয়া? হি, পাল্টাইতাম যেন। না, কিলা পাল্টাইতাম? আমি কিতা করলাম? আইছি ধরিও তো দেখলাম কুকরে ধররা দুইও। তোর জামাইরে কও রুমো যাইতা, ইখান আমার জাগা, ইনো আমি ঘুমাইতাম। ইখান কেউর কিনা উনা নাই। আপনে বেশি মাতইন না জানো, আপনে রুমো যাউক্কা। বিয়া অইছে মান থাকি আমি অখানো থাকরাম। না, ইখান আপনারে রিজার্ভ কেউ দেওয়া অইছে না। ইখানো আইজকে এইন থাকবা। আমি ইখানো থাকা লাগবো আইজকে। তোর জামাইরে কও, কও যাবার তাই। ইয়াল্লা, ইয়াল্লা, ও আব্বা, ও আব্বা, কিতা অইছে ইনো? আপনে কিতা কইরা? কিতা অইছে? আইছি মান থাকি আমি, বিয়া অইছে মান থাকি ইখানো থাকরাম। আপনার দামান দে আইছি মান থাকি আমার লগে লাগের। বাবা, বাবা, আস্তে মাতো, আস্তে মাতো, বাবা। আস্তে মাতইন না জানো। আপনে দেখরা না কিন্তু। কিতা অইলো তে? বহুত সহ্য করছি। ও আব্বা, কিতা অইছে? জি না, আমি তো কিচ্ছু জানি না। আমি বিয়া অইছে মান থাকি ইখানো থাকরাম, আমারে থাকা লাগবো ইখানো। আমি আর কিচ্ছু বুঝতাম চাইরাম না। হুনউক্কা, বাইটালা মানুষ। আব্বা, আপনার দামানরে ঠিক করি লাউক্কা। আইজকে কিন্তু আমার মাথা গরম, ঘটনা ঘটাইলিমু। তাইন কিতা কম নি? তাইন উজানি কাউয়া। ও বাবা জান, কে উজানি আর কে বাটুয়েলি, ইখান আমার দেখার বিষয় নায়। আমি জানি তুমি তাইন দুইজন আমার ফুয়া, আমার ফুয়ার সমান। হুনো রে বাবা, শিন্নি বাড়িত আইছো, তুমার হরির শিন্নি। আল্লার বায় চাও রে বা, আর আমার বায় চাও। বাদ দেও রে বা, তুমার বড় ভাইর বা, বাদ দেও ইখানতা। আইজ যুদি তুমরার হরি থাকতা, আইজ ই বিষয়টা ফেইত করলা অনে। আইজ শিন্নিত আইয়া তুমি তাইন যে জঞ্জাল লাগাইছো, আমার দরকার নাই রে বাবা শিন্নির। আর যুদি মিলিয়া মিশে থাকতে পারো, তে থাকো। না অইলে বাবা যাউক্কা গি তুমি তাইন। আমার ইজ্জত লইয়া টান পড়বো। আরে হুনো, তুমি আর দুলাভাইরে উস্কানিটা দিও না, বুঝছো নি? আর হুনো তুমিও, তুমি আর মাথাটা গরম করিও না, বুঝছো নি? যেলা সুন্দর অয়, দুইও দামান অইছো গিয়া, দুইও ভাইয়ের মতন। বাপ একজন আছইন, বাপরে দিতা সান্ত্বনা তুমরা, আইয়া তুমরা তুমরার মাথা গরম লইয়া লাগি যাও। বাবা, কও। হুনউক্কা আব্বা। বও গো মাই, অনো বও। আল্লার ওয়াস্তে মাফ কইরা দিন যান। আসলে দুলাভাইর একটু বুঝ কম, আস্তে আস্তে ওই বুঝ অইবো, বুঝছইন নি? আও, আও, মিলু আইয়া। আও, আমরা আর ইতা করতাম না। আমরা আর ইতা বেঙ্গা ফসাদ করতাম না। কালকে তুমি তাইন আমার হকলতা, আমার পরজন নাই, তুমি তাইন আমার না, না, দুলাভাই আসলে খুব ভালা মানুষ। লইয়া যাও, কুড়াত লইয়া যাও। বুঝছইন নি? আইও, যাও। অখন কালকে যেভাবে অউক, আল্লার রহমতে আমরা শিন্নি সুন্দর, সুন্দর, আমি চাই। বুঝছইন নি? আর আল্লার হাওলা যাইমুগি নে। আর দুলাভাই মাথা উতা গরম না, দুলাভাই, আপনারে অনেক কিছু কইছি, আপনে মনে না, না, আপনে কউক্কা, অসুবিধা নাই। আপনে বড় ভাই, আমি তো ইতা বুঝা নিমু কি? আচ্ছা, বুঝছইন নি? অখন বয়সে বড় না অইলেও মনে করিলাম, কারণ লয়ে বড় অইগেছে, না তো কিচ্ছু করার নাই। আপনারে অনেক কষ্ট দিলাইছি, আব্বা। আচ্ছা, আপনেও মনে হয় না, না, বাবা, তুমি আমার পরজন বাবা। তুমি তাইন আর আমি খাইলে আমার সুখ। যাও, আল্লাহ রহমান। আমরার সুখর সংসার যেন শান্তিময় হয়ে ওঠে। সরি, আমি এই ব্যাপারে কোনো রিকোয়েস্ট শুনতে চাই না। আমরা অলরেডি ইগু ডিসাইডেড। দয়া করে আপনারা আইতে পারেন। আমরা এই ব্যাপারে কোনো রিকোয়েস্ট অ্যালাউড নাই। সরি। আব্বা, সালাম করো। ওয়ালাইকুম আসসালাম। ও ভাই, কে রে বাবা? আপনার বৌমা। বালা বেটা, অতদিন থাকি চেষ্টা করি পারলাম না রে পুত, তোরে বিয়া করাইতাম। এখন রে বাবা, তুই বিয়া করি বেটিরে ঘরো আনছত। অইছে রে পুত, বাবা খুশি অইলাম। বও গো বৌমা, অনো বও, মাই অনো বও। বও রে পুত। আচ্ছা নি, তোমারে কইছিলাম আমি। ও বা, ই কেমনে কিতা করলা রে পুত? আমি বুঝলাম না। তা বাক্কা লম্বা কাহিনী, কইমু নে আপনারে। আচ্ছা রে বাবা, যাও বেটি, রুমো যাও। যাও রে পুত। আমার ফুয়ায় বউত দিনে একটা কামর কাম করছে। যাই হোক, একটা বউ তো ঘরো আনছে। নিজর মানুষ অইয়া কিলা ইজাত কাম করলায়, মোরে পরাণে মারলায়। নিজর মানুষ অইয়া কিলা ইজাত কাম করলায়। নিজর মানুষ অইয়া কিলা ইজাত কাম করলায়, মোরে পরাণে মারলায়। নিজর মানুষ অইয়া কিলা ইজাত কাম করলায়। তুমি নিজর মানুষ অইয়া কিলা ইজাত কাম করলায়। কিতা করতাম? চলতাম কিলা? কত জাগাত যাই, একটা চাকরি অয় না। চাকরিটা গেল, বিয়াও করলাম, এমন বিপদই অইলাম। এরে, তুমি অত কিতা চিন্তা করো? অত চিন্তা করো কিতার লাগি? চিন্তা করতাম না তে কিতা করতাম তুমি কও চাই? আজকে কতটা দিন ধরি বেকার, বেকার তো আর ভালা লাগের না। কত জাগাত গেলাম একটা চাকরির লাগি, কুনু জাগাত একটা চাকরি পাওয়া যায় না। চাকরি যেমন অইগেছে সোনার হরিণ, ইবায়দি এইগোবার সিভি জমা দিলাম কত জাগাত, কয়টা প্রাইভেট কোম্পানিত গেলাম, সরকারি চাকরি তো আর সম্ভব নায়। চিন্তা তো আমিও কররাম, আমিও তো কত জাগাত চাকরি খুঁজরাম, কিন্তু পাইরাম না তো। ও পর্যন্ত যত জাগাত গেছি, কুনু জাগাত একটা প্রশ্রয় পাইরাম না, মাথায় কাম করের না আর। ছোটখাটো কিমান ব্যবসা একটা করলাম নি, তাও কিভাবে করতাম কও চাই? এরে, আমার একটা ফ্রেন্ডে নানি মিডিয়াত কাম করে, তারে একটা ফোন দিয়া দেখি, আমি নি একটা লাইনো লাগতাম পারি। তুমি কিতা কও? ইতা কি জাতর মিডিয়াত কাজ করে? হে নানি মডেলিং করে, আমি জানি। দেখি একটা সুযোগ উযোগ নি পাই, আর পাইলে মনো করো নানি, আমিও একটু মডেলিংর কামো হামাইলাম, সংসারটাও বাঁচলো। দেখো, তুমি আমার বউ, আর তুমি যাইতায় মডেলিং করাত, ইটা কিন্তু আমার ভালা লাগের না। ছাড়ো, আছো এক গুনগুনি করার মাঝে। পেটো ভুক মুখো লাজ রাখি আর কিতা সংসার চলের না, ইবায়দি আমি তুমার মান সম্মানের দিকে বই থাকমু নে? তুমি কিতা মডেলিংও আছো যাইতায় নি? তে আর কিতা করতাম, সংসার চলা লাগবো তো, তুমারও কাম নাই, আমারও কাম নাই, তখন সংসার চলানি লাগতো নায় নি? আছো এক তাল বাহানা লইয়া, ইবায়দি কুনতার নামে লগ নাই। রাগারাগি করিয়া কুনু ফায়দা অইতো না। তানরে একটু বুঝাইয়া কইতে অইবো। একবার যুদি যাইতামগি পারি, তে তো আল্লায় দিছে। এরে, হুনরায় নি? এত নার্ভাস হওয়ারও কিচ্ছু নাই, টেনশন করারও কিচ্ছু নাই। আগে তো দেখি, সুযোগ পাইলে অইবো। অখনো মুখ এখানরে কিতার লাখান বানাইয়া থই রাখছো। কাম পার না তুমারে সুযোগ দিতো। আমি কইরাম না তো, আমি কইরাম, দেখি ফোন দিয়া, যুদি সুযোগ পাই, তে তো গেলাম। আর অভাব অনটনের জ্বালায় কিতা করতাম, কও চাই? সংসার চলা লাগবো তো, তুমারও তো কুনতা অর না। দেখো, তুমার যে একটা ভালা মনো করো। কারণ অইলো আমরা চাই আমরার মিডিয়া ফ্রেশ থাকুক। ভাই, ভাই, একটা মিনিট, একটা মিনিট। আমার বন্ধু একটা উদয় ভানুয়ে ফোন দিছে। হ্যালো। জামাল ভাই নি? অয় রে গো, বিয়ার পর থাকি আমরারে তো ভুলিলায়, আর আমার কথা মনেও নাই। আইজ অতদিন পরে কল দিলায়। আর কইও না ভাই, সংসারর ঝামেলা তো আর বুঝো, যায় ঝামেলায় দিনকাল যার আর কি কুনু রকম। দুলাভাই কিতা ভালা আছইন নি তে? তুমার দুলাভাই নি? দুলাভাইর কথা কইও না, তুমার দুলাভাইও বেকার। চাকরি একটা পাইবা পাইবা করি কত জাগাত চক্কর দিরা, কিন্তু চাকরি তো আর অর না। বইন, কিতা কও চাইন, বউত দিন পরে ভাইরে স্মরণ করলায়। দেখো না কেনে ভাই, মিডিয়ার মাঝে নি আমারে একটা সুযোগ উযোগ দেওয়া যায়। কুনু সমস্যা নাই। তে আমি আমার পরিচালক করাত আলী ভাইর লগে যোগাযোগ করিয়া তুমারে কল দিরাম। তুমার বুঝো অই গেছে, নায়িকা অই যিবায় তুমি। ধন্যবাদ ভাই, খুশি অইলাম। এরে, হুনরায় নি, আমার তো অই গেছে মনে অয়, বুঝছো নি? জামালে তো কইছে। তুমি মডেলিংও যাইতায়। তুমি যুদি কও, অনুমতি দিলে যাইতাম আর কি। তুমারে মডেলিংও দিতাম, আসলে আমার জানে মানে না। তারপরেও বর্তমান পরিস্থিতিতে অখন যখন তুমি যাইতায় চাইরায়, তে আর কিতা করবায়? দেখো, তুমারে আমি ভালোবাসা বিয়া করছি। আর আইজকে পরিস্থিতির শিকারে তুমারে আমি মিডিয়াত দিরাম। তুমি যতটুকু পারো নিজরে সেফ কইরা চলিও। এরে, হুনো, আমার উপরে বিশ্বাস রাখো, বুঝছো নি? এমন কুনু কাম করতাম না যাতে তুমার ভালোবাসার কলঙ্ক অয়, বুঝছো নি? তুমি শান্তশিষ্ট থাকো, ঠান্ডা মাথায় থাকো, আমার উপরে বিশ্বাস রাখিও। তুমার উপর আমার এই বল ভরসা আছে। আগামী প্রোডাকশন উল্টা মরিচ একটা আমি ধরতাম পারি। হিট। হিট। ঠিক আছে ভাই, সুপার হিট করতে হইব উল্টা মরিচ। উঠুক করতালি ভাই, তে আজকে আমরার মন, ওকে পার্টি ভাই। দিতে আপনে। ঠিক আছে। অবশ্যই দিমু। যে সুন্দর লাগে। হাছা কইরায় নি? খুব সুন্দর লাগে। ধন্যবাদ তুমারে। আচ্ছা, তে একটু কমাই উমাইয়া চাও, নজর লাগাইও না। সুপার হিরোইন লাগে। যারা আর তারা পছন্দ অইব, মডেল। এবলা কিলা লাগে, দেখো চাই। Wow, cute. বুঝতেই না কার বউ। কিতা চিন্তা করে আছো? তারা আইরা না অত সময় ধরি। তারা না আইলে ভালা, তুমারে আমি দেখতাম পারমু। ইয়াল্লা, তুমি ই কিতা কও? অত কষ্ট করি অততা করলাম, অখন যদি কও আইতা না তে। ইয়াল্লা ভাই, আইছইন নি? আইউক্কা, আইউক্কা, বউক্কা আইয়া। কত সময় ধরি অপেক্ষা করলাম ভাই। আইউক্কা। জামাল ভাই, অনো বও। বও, তুমিও সাইডে বও। ভাই, বউক্কা। এরে, হুনরায় নি? তুমারে কইছলাম না নি? আমার বন্ধু একজন, অউ অইছইন তাইন, বাংলা জামাল ভাই, বুঝছইন নি? সবাই তানরে বাংলা জামাল নামে চিনইন, তাইন বালা বালা অভিনয়। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম ভাই, আপনে বালা আছইন নি? জি ভাই, আলহামদুলিল্লাহ বালা। আপনার অনেক সুনাম হুনছি, তাইন সুনাম করছইন, খুব খুশি অইছি আইছে। ধন্যবাদ ভাই, খুব খুশি অইলাম পরিচিত অইয়া। আর অউ অইলা আমরার পরিচালক খোরাত আলী ভাই, আর ই অইলা আমরার অ্যাসিস্ট্যান্ট, সবসময় আমরার লগে থাকইন, মানে আগলস আলী ভাই। ওবা, আমরার যে উল্টা মরিচর যে মিউজিক ভিডিও, জি হ্যাঁ। বন্ধু একবারে পারফেক্ট বানাইবো। হ্যাঁ? একবারে বরাবর বানাইবো। খুব সুন্দর বানাইবো। আর হিরো তো দেখরা আমরার জামাল, বাংলা জামাল ভাই। হ্যাঁ? আশা করি আমরা হিট করবো। জি, ওই যে। আমরার উল্টা মরিচও জনপ্রিয়তা পাইবো ইনশাআল্লাহ। পারফেক্ট অইবো। একবারে পারফেক্ট অইবো। পারফেক্ট। বইন হুনো, আমরা নয়া বছর উপলক্ষে জানুয়ারির 1 তারিখ 2021 সালো আমরা উল্টা মরিচ গানটা আমরা মুক্তি দিতাম। আর অর্থাৎ তুমারে নায়িকা হিসাবে আমি বুকিং দিলাম। ইনশাল্লাহ, ই যে গান, ইটা আমরা বাজারো ছাড়া মাত্র মানুষর মুখে মুখে দেখবায়, চাইরোবায়দি একবারে বাস্ট মারছে, তুমারও কপাল খুলি দিবো, সুপারহিট নায়িকা অইযিবায়। আর ইবায়দি তো আছে আমার বাংলা জামাল। ভাইসাব, ই যে আপনারা আমারে ই সুযোগ দিরাইন, আপনারার কিতা মনে অয়, পারমু নি আমি? কিতা যে মাতো, খোরাত আলী ভাইর মতো পরিচালক থাকতে তুমি পারতায় নায়, আর আমি বাংলা জামাল তো আছিউ। সুপারহিট নায়িকা। Superhit. Super duper hit. Super. এক গানে সুপারহিট। হিট। দেখবা, মানুষে মোবাইলে, ঘরো বইয়া, রাস্তাত বইয়া, সব এরপরে জায়গায়। দোকানো, বাইরে, বন্দে, চাইরোবায়দি মানুষে খালি দেখে। দেখে। আর আমি যতটা বানাইছি, একটা আনহিট অইছে নি, সবটি হিট করছে। সবটি হিট ভাই, পাক্কা। বরাবর। আপনারা যেনে আমার ওয়াইফরে এরকম একটা সুযোগ কইরা দিরা, এর কারণে আমি আপনারার কাছে কৃতজ্ঞ। ভাই, অনেক কিছু মাতলাম, তে আজকে আর উঠি যাই। ঠিক আছে, আপনারা যাউক্কা, সময় মতো আমারে পাইবা। হয় ভাই। আটো, আল্লাহ না আল্লাহ। আর খাস তো আর কেউ। আচ্ছা, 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 ঠিক আছে। সময় মতো একটু কষ্ট করি যাইবা কি আর কি। শুভেচ্ছা রইল, হ্যাঁ? ওকে, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তোমার তো এখন যা কিছু অউক, করাত আলী ভাইয়ে যখন সুযোগ দিরা, আর ইবায়দি তোমার ফ্রেন্ডে সুযোগ দিরা, আমি তো ভয় কররাম তুমি নি কোনো ধরনর বেড়াছেড়ি নি লাগাও। এরে না, তোমারে তো আগেও কইছি, আবার কইরাম, তুমি আমার উপরে ভরসা রাখো, বুঝছো নি? ইলাখান কোনো কিছু অইতো না, দোয়া করিও আমার লাগি। সত্যি কইরায় নি? অয়, সত্যি কইরাম। যদি তুমি আমার বিশ্বাস ভঙ্গ করো? এরে, হুনো, আমি তোমারে আগেও কইছি, এখনো কইরাম, বুঝছো নি? আমার উপরে ভরসা রাখো। কিতা কইছি বুঝছো নি? আমি যেন সব সময় তোমার বিশ্বাসের মর্যাদা রাখতাম পারি। ধন্যবাদ, খুশি অইলাম। আজকের মিউজিক ভিডিও আমরার হিট করা লাগবে। ঠিক আছে? হিট অইব আজকে। তুমি রেডি থাকবায়। এরপরে তো আমরার নতুন নায়িকা আজকে হিট, ইনশাআল্লাহ। পানি খাউক্কা। জি। ব্যাগ দেও তানর গেছে, রেডি হও, সময় কম, আমরা শুটো যাইমুগি। আমি বুঝাইয়া দিরাম। জি। ওই যে দেখরায় পুকুর। তুমি অনাও, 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 সামনে, সামনে। আগে শুট বুঝো। আচ্ছা, রাখো, সেট রাখো। অনাও, শুট বুঝো। তুমি ওদিক দিয়া আইবায় দৌড়িয়া, তুমি ওদিক দিয়া যাইবায়, মিউজিক বাজবো। তুমি অনো থাকো, তুমি অনো আও। যাও, চেয়ার অনো রাখো, অনো পিছনে, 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 ক্যামেরার পিছনে, ক্যামেরার পিছনে। যাও, যাও, সোজা যাও, সোজা যাও, সোজা যাও। ও যে আশ আছে না নি, ওখান থেকে তুমি দৌড় যাও। কাট, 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 কাট। অইছে না, অইছে না, আবার, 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 আবার। Yes, yes, yes. Yes. এদিকে, এদিকে। Good shot. আবার দাও, আবার দাও। অ্যাকশন। Yes, thank you. Good, good, good. সুন্দরভাবে যাইবায়, স্লো মোশনে আইবায়। ঠিক আছে? ক্যামেরার উপরে ধরো, ক্যামেরার উপরে জটা ধরো। ককশিট ধরো, ককশিট ধরো, ক্যামেরার উপরে ককশিট ধরো। সুন্দরভাবে আইবায়। ওকে, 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 ওকে। অনাও, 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 অনাও। আরো পাইস লই আও, আরো পাইস লই আও। হ্যাঁ, একটু দাঁড়িয়ে দিন। হ্যাঁ, কাট, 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 কাট। এগিয়ে, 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 এগিয়ে যাও, এগিয়ে যাও, এগিয়ে যাও, এগিয়ে যাও, এগিয়ে যাও। ওকে, camera roll, camera roll. ওকে, অ্যাকশন। অ্যাকশন। পিছনে, পিছনে, পিছনে। আরো সুন্দরভাবে, আরো সুন্দরভাবে। কাট, কাট, কাট। আরে ভাই, আসো কেনে? স্মুথ অইতে অইবো। যাও, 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 এগিয়ে যাও। আরে নায়িকা থাকি ফেল করিলাম, নতুন নায়িকা, তারপরে তো ভালা করছো। Camera, camera, roll, action. Smile, smile, একটু স্মাইল, একটু স্মাইল, একটু স্মাইল। আহা, অইছে না। Again, again, again. আসলে তো ভাই অইতো না, ক্যামেরা মুখা চাইলে অইতো না। আও, তুমিও নাও, তুমিও নাও থাকো। আমি যেভাবে সুর দেখাইয়া দিমু, তুমি আইবায় ওদিক থাকি, এইন আইবা ওদিক থাকি, ওখানো দুইজন মিলবায়। পারবায়? ওকে, first time try. ওকে, ক্যামেরা রোল। আও, একটু পিছনে যাও, একটু পিছনে যাও। দুইজনে মিলবায়। ওকে। কাট, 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 কাট। অইছে না, অইছে না, আমি দেখাই দিলাম। আও, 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 আরেকটু আও। দেখছো? ও সেই। দেখছো? ওকে, ready, camera roll, ready, action. যাও, যাও, যাও। ওকে, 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 ওকে। ধরো, ধরো। ইয়েস। আসলে অইতো নায় তো, আসলে অইতো নায়, আসলে অইতো নায়। কাট, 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 কাট। সুন্দর করি শুট দিবায়, সুন্দর করি দিবায়। Wow, nice, nice, nice. কাট, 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 কাট। ওকে, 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 ওকে। দেখো আমার হিরোইন ফালাইও না। আও, তুমি তাই নাও, দুইজন আও। ওখানো বইবায়, ওখানো গিয়া বইবায়, খুব ক্লোজ ভাবে বইবায়, সুন্দরভাবে একটা ফিলিং দিবায়। ঠিক? ওকে, ওকে, ক্যামেরা রোল। ও মাটিত বই দিতাম। মাটিত বইতায় না, ছাদিত বইতায় না। ওকে, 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 ওকে। অ্যাকশন। আজকের শুটিং যে আজকের মুভি ভাইরাল হইবে, মানে পুরোটাই ভাইরাল হইবে। পুরোটাই হইবে। আমরা নায়িকা ঠিক আছে, সুপার হিরো। আমার ফুয়াগু তো ঘরো নাই, আমার ফুয়ার বউগু তো ঘরো নাই। আর এখানো একলা আছি, এক ফুটা চা দেওয়ার আমার মানুষ নাই। আহ। মানষে ঠিকউ কয়, এক মানুষ মরলে আর এক মানুষ মরলে মানষর কথা স্মরণ অয়। তুমিও গেলায়গি আমারে ফালাইয়া, আইজ আমার অউ অবস্থা। ও বেটা, কই আছলায় রে বাবা? জি না, গেছলাম একটা চাকরির সন্ধানে গেছলাম, অইছে না। ও বাবা, চাকরি পাইছো না রে পুত, বালা কথা। বেটিগুতারে রে বাবা, ইতা শুটিং উটিং বাদ দেও রে পুত, ইতা রে বাবা বালা নায়। দরকার পড়লে উপাস থাকা রইমু রে পুত। ও আব্বা, আমি তো তাইরে শুটিংও দেই না, তাই তাইর ইচ্ছায় গেছে। আর যদি আমি একটা চাকরি পাইলিতাম, তে তাইরে আর দিলাম না নে, বন্ধ করি দিলাম নে। দেখরা তো খুব কষ্টে চলরাম। ও বেটা, দরকার অয় রে পুত, উপাস থাকমু। বেটিগুতারে রে বা, ইতা কামো আর দিস না রে বা। আমার ইতা বালা লাগে না রে বাবা। আব্বা, দোয়া করইন যান। আমি সিভি জমা দিছি, কাইল বাদে আমারে ইন্টারভিউ ডাকবো। যদি অই যায়, তে আর তাইরে যাইবার দিতাম নায়, আমি না করাই দিমু। আমারও বালা লাগে না, তারপরে অখন তো পরিস্থিতির কারণে দিরাম আর কি। দোয়া খান্তা করইন যান, দেখি আমার একটা তো অই গেলেউ বাদ দেওয়া অই গেলে। হায় রে অভাব, ফুয়ায় আমার বউদি রুজি করিয়া আমারে খাওয়ার। আচ্ছা ভাই, আমি বাসাত নিতাম পাররাম না আপনারারে, আমার ঘরো একটু সমস্যা আছে, আমার হউরে ইতা দেখতা পারইন না। বইন, আমরাও বাসাত যাইরাম না, অখন যাইমুগি। আচ্ছা, আজকে শুটিংটা কেমন লাগলো কও চাইন? আমার গেছে ভাই খুব বালা লাগছে, আপনারার গেছে কিলা লাগছে আমি জানি না। আপনার লগে অভিনয় করিয়া সত্যি আমার খুব বালা লাগছে, আর বিশেষ করি যে আপনার যে পরিচালক করাত আলী ভাই, বাহ! ইতা আর কইরা নি, যেকটাউ করইন অকটাউ হিট, আপনেও এক সময় হিট অইযিবা। ঠিক আছে ভাই, আজকে তে আর বালা থাকউক্কা, আপনারারে ধন্যবাদ আমারে বাসা অবধি পৌঁছাইয়া দেওয়ার লাগি। ওই গো, ও বেটি, ও ভাই, আই। জি আব্বা। কিতা বেটি, অত লেট কিতা গো মাই? জি না আব্বা, আজকে একটা মিউজিক ভিডিওর কাজ আছিল, এর লাগি একটু লেট অই গেছে। ও, আজকে মিউজিক ভিডিওর কাজ আছিল নি গো মাই, এর লাগি লেট অই গেছে, না নি? আচ্ছা রে মাই, যাও, যাও ঘরো যাও রে পুত, যাও ঘরো যাও। জি আচ্ছা। হায় রে দুনিয়া, হায় রে অভাব। ফুয়ার বউয়ে আমারে রুজি করি খাওয়ার। হুনো মাই গো মাই, উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। এই যে গতদিন যে ভিডিওটা করছি, যে গানটা আমরা শুটিং করছি, তোমারে আর উদয় ভানুরে লইয়া, তুমি দেখছো নি? মানুষর মুখে মুখে খালি উল্টা মরিচ, উল্টা মরিচ মানুষে আমি তো অনেক জায়গা যাইতাম পারি না, খালি সেলফি আর সেলফি। খালি এই উদয় ভানুর কারণে। কি জাত হিট করছে, একমাত্র খালি উদয় ভানুর কারণে। উদয় ভানু নিজেও হিট। হিট। আর এই যে গল্পটা কত কষ্ট করি আমি নিজে লেখছি, কত সুন্দর করি গাওয়াইছি, আর গাওয়ানির কারণে এখন মানুষর মুখে মুখে খালি দেখা হুনা যায় উল্টা মরিচ, উল্টা মরিচ। উল্টা মরিচ যে অত হিট অইবো আমি ভাবছি না। এখন রাস্তাঘাটে আটা যায় না, খালি উদয় ভানু, উদয় ভানু। এখন কথা অইলো, আগামী গানর লাগি উদয় ভানুরে আমরার রাখতে অইবো এবং তাইরে যেভাবে ই গানো প্রেজেন্ট করছিলাম, এর চাইতে আরো বেটার ভাবে করতে অইবো। আরো সুন্দরভাবে করতে অইবো। আরো সুন্দর। ইটা তো অত সুন্দরভাবে প্রেজেন্ট করা গেছে না। জি, জি, হ্যাঁ? জি। কারণ নতুন, নতুন। আর তো বুঝাও গেছে না। এখন আগামী গানর লাগি তাইরে সুপারহিট মডেল হিসাবে ইনশাল্লাহ আমি করাতালি তৈরি করমু। জি, জি। এবং ই গানো যেভাবে উল্টা মরিচ, উল্টা মরিচ মানুষে জপের, আগামী গানো আরো কত সুন্দর করি আমি গানটারে প্রেজেন্ট করমু আর তাইরে আইনা উপস্থিত করমু। দেখবায়, তুমিও হিট অই গেছো, উদয় ভানুও হিট অই গেছে, আমরার সারা প্রোডাকশন হিট করি লিছে। প্রোডাকশন খালি এক নামে চলের এখন। তাইলে উদয় ভানুরে আর হাতছাড়া করা যায় না। লোকেশন তো সেই একটা লোকেশন। চলো। যে কোনো ভাবে উদয় ভানুরে রাখা লাগবো। ও মাই গো মাই, উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। সিলেটর এত সুনাম অর্জন করব। না, আমার কোনো সময়ও কল্পনা করছি না। কল্পনা নাই। দেশো তো এক নামে খালি সিলেটর মাঝে স্টোর সিলেট এক নামে, এক নামে স্টোর সিলেট একটা খ্যাতি লাভ করছে। জি, ও মিউজিক ভিডিও। আগামী প্রোডাকশন আমরা আরো উন্নত করি তৈরি করা লাগবে। করতেই হবে। হ্যাঁ। হ্যাঁ। সবে সহযোগিতা করতে হইবে। সবে করতে হইব ভাই। এত রাইত অই গেলে এখনো শুটিং চলের, কিতা বিষয়? আজকে এত রাইত করে কেনে? 11:30। দুঃখিত, কাঙ্ক্ষিত নম্বরটিতে এই মুহূর্তে সংযোগ দেওয়া সম্ভব হচ্ছে না। মোবাইল বন্ধ, কিতা বিষয়? কাঙ্ক্ষিত নম্বরটিতে এই মুহূর্তে সংযোগ দেওয়া সম্ভব হচ্ছে না। টেনশন বাড়াই দিছে। এত রাইত কেউ শুটিংও থাকে? দেখো চাইন রাইত কয়টা বাজে? দেখো, আমি পরর কামো গেছি, কামটা তো শেষ করিয়া আইতে অইবো না নি? কামো গেছো, ভালা কথা। রাইত কয়টা বাজে তুমি দেখো? রাইত 11:30টার সময় কিতার কাম? দেখো, আমি ঘরো আইতাম পারলাম না, তুমি ফেসালটা লাগাই দিছো। আমারে ফ্রেশ অইবার সুযোগটা দেও। ফ্রেশ অও গি যাও। হুনরায়নি? আজকে বড় তোমারে খুশি খুশি লাগে, কিতা বিষয়? আমার তো প্রাইভেট কোম্পানি একটা জব অই গেছে। ও, জব অইছে নি? বালা। তুমি কিতা খুশি অইছো না নি? অয়, খুশি অইতাম না কেনে? আজকে রাইতকাল দেখি খুব সাজছো, কিতা বিষয়? না, রাত্রের একটা শুটিং আছে, বুঝছো নি? এরে হুনো, আমার যখন চাকরি অই গেছে, বুঝছো নি, তুমি তার শুটিং উটিং বাদ দিলাও। আর এরে, আমি যে চাকরি পাইছি, ই চাকরি আমরা সুন্দরভাবে চলি যাইতাম পারমু। এরে, ইতা মাত আমি এখন হুনতাম চাইরাম না, আমি এখন শুটিংও যাইতাম। হুনো, তুমি ইতা বাদ দিলাও, শুটিং উটিং ইতা আব্বায়ও বালা পাইরা না, আর আমিও চাইরাম না তুমারে দিতাম। হয়তো পরিস্থিতির কারণে তুমারে দিছলাম, তুমি ইটা বাদ দিলাও। দেখো, আজকে আমি শিডিউল দিছি, আমি এখানো যাইতাম, খামোখা ঝামেলা বাড়াইও না। আমি ফেসাল টেসাল কুন্তা বুঝি না, তুমার আর শুটিংও যাওয়ার দরকার নাই, বাস। আমি শুটিংও যাইমু, ওটা অইছে আমার ফাইনাল। দেখো, আমি কইছি তুমি শুটিংও যাইতা পারতায় নায়, তুমার আইজকে থাকি শুটিংও যাওয়া বন্ধ, বাস, ইটাই আমার ফাইনাল। আমি শুটিংও যাইমু, তুমি আমারে ফিরাইতা পারতায় না। আমি কইছি তুমি শুটিংও যাইতা পারতায় নায়, যাইতা পারতায় নায়। আমি কইছি শুটিংও যাইমু, যাইমু। আমি কইছি যাইতা পারতায় না। আমি যাইমু। না, তুমি যাইতা পারতায় না। শুটিং আমার ব্লাডর লগে মিলি গেছে, আমি যাইমু। তুমি যখন শুটিং নিয়া তুমি থাকবায়, তাইলে তুমার মতো মেয়ে আমার কুনু দরকার নাই। আমিও তুমারে জানাইয়া দিলাম, তুমার মতন ছেলেরও আমার দরকার নাই। আমি গেলাম, তুমি থাকো। Good bye. নিজর মানুষ অইয়া কিলা ইজাত কাম করলায়, মোরে পরাণে মারলায়। নিজর মানুষ অইয়া কিলা ইজাত কাম করলায়। নিজর মানুষ অইয়া কিলা ইজাত কাম করলায়, মোরে পরাণে মারলায়। নিজর মানুষ অইয়া কিলা ইজাত কাম করলায়। তুমি নিজর মানুষ অইয়া কিলা ইজাত কাম করলায়। আমি তুমার কত আপন, তুমি তো জানতায়, তুমি তো জানতায়। আমি তুমার কত আপন, তুমি তো জানতায়, তুমি তো জানতায়। তারপরেও অত দুঃখ, তারপরেও অত দুঃখ আমারে দিলায়, মোরে পরাণে মারলায়। নিজর মানুষ অইয়া কিলা ইজাত কাম করলায়, মোরে পরাণে মারলায়, মোরে পরাণে মারলায়। নিজর মানুষ অইয়া কিলা ইজাত কাম করলায়, তুমি নিজর মানুষ অইয়া কিলা ইজাত কাম করলায়। শিখাইয়া বুঝাইয়া আমার মন ভুলাইলায়, মন ভুলাইলায়। শিখাইয়া বুঝাইয়া আমার মন ভুলাইলায়, মন ভুলাইলায়। নিজের হাতে মধু খইয়া, নিজের হাতে মধু খইয়া বিষ খাবাইলায়, মোরে পরাণে মারলায়। নিজর মানুষ অইয়া কিলা ইজাত কাম করলায়, মোরে পরাণে মারলায়, মোরে পরাণে মারলায়। নিজর মানুষ অইয়া কিলা ইজাত কাম করলায়, তুমি নিজর মানুষ অইয়া কিলা ইজাত কাম করলায়। কোমরে কয় অত কষ্ট, সইবার মতো নায়, সইবার মতো নায়। কোমরে কয় অত কষ্ট, সইবার মতো নায়, সইবার মতো নায়। হানকিত খাইয়া হানকি ফুর, হানকিত খাইয়া হানকি ফুর করিয়া গেলায়, মোরে পরাণে মারলায়। নিজর মানুষ অইয়া কিলা ইজাত কাম করলায়, মোরে পরাণে মারলায়, মোরে পরাণে মারলায়। নিজর মানুষ অইয়া কিলা ইজাত কাম করলায়, তুমি নিজর মানুষ অইয়া কিলা ইজাত জাত কাম করলায়। নিজর মানুষ অইয়া কিলা, নিজর মানুষ অইয়া কিলা ই জাত কাম করলায়, মোরে পরাণে মারলায়। নিজর মানুষ অইয়া কিলা ই জাত কাম করলায়। তুমি নিজর মানুষ অইয়া কিলা ই জাত কাম করলায়। তুমি নিজর মানুষ অইয়া কিলা ই জাত কাম করলায়। এবার টেকা পয়সা তো নাই, দেখি চাই কুনু বাড়িত কাম লইতাম পারি নি। দেখো, বড় চিন্তাত আছি তো। সিম তো একটা রেজিস্ট্রেশন করছি বেটা, আম্মারটা দি, বুঝছস নি? ওটা দি দেখি কুনু, ওটা দি কুনতা করতাম পারি নি। দেখো, পাইলে তো আমারও লাভ আছে। বাবা মাতিস না। হ্যালো। হ্যালো, আসসালামু আলাইকুম। গ্রাম অফিস থেকে বলছি রিফাত। স্যার, আপনার তো একটা সুখবর আছে। আমরা তো ওই গ্রামীণ ফোন থেকে যেই একেবারে ওল্ড নাম্বার যাদের আছে তাদের থেকে তো আমরা একটা লটারি করছিলাম, তো আপনি তো ফার্স্ট প্রাইজ পেয়েছেন, একটা মোটরসাইকেল আপনার লাগছে স্যার। কিতা কইলে? জি স্যার, জি স্যার। মোটরসাইকেল? জি স্যার, জি স্যার। আমার মোটরসাইকেল? জি স্যার। ও কিতা বাবা? জি স্যার, জি স্যার। হাছা কইরায় নি? স্যার, এখন এই মোটরসাইকেলটা যদি আপনি নিতে হন, তাহলে এটা কিভাবে আমরা এটা আপনার কাছে পৌঁছাতে পারি একটু, মানে, যদি আপনার যদি কোনো বিকাশ, আমরা একটা বিকাশ নাম্বার দিয়ে দেবো আপনাকে, তো আপনি এটা প্রসেসিং করার জন্য আপনাকে কিছু টাকা আমাদেরকে পেমেন্ট করতে হবে। ও, কিতা, কিতা? আপনি 5000 টাকা আমাদেরকে পেমেন্ট করবেন। এই টাকাটা আমরা শুধু কস্ট, এইসব খরচটা আমরা নেব শুধুমাত্র এই বাইসাইকেলটা আপনার বাসায় পৌঁছে দেওয়ার জন্য। 5000 টেকা দেওয়া লাগবো? জি, জি, জি। বিকাশ কইরা? জি, জি, জি। ও, আচ্ছা, ঠিক আছে, আপনে বিকাশ নাম্বারটা কউক্কা। স্যার, তাই আমি নাম্বারটা বলতেছি, আপনি একটু নোট করে নেন। ও, আচ্ছা, ঠিক আছে, রাখউক্কা, আমি নাম্বারটা তুলি। আমাদের বিকাশ নাম্বারটা হচ্ছে 017 জি আচ্ছা, জি আচ্ছা, কউক্কা। জি অয়, ঠিক আছে। জি, আবার নাম্বারটা কইন চাইন। আপনি এই বিষয়ে আপনি কারোর সাথে কথা বলবেন না স্যার, নতুবা দেখা যাবে যে আপনাকে হয়তোবা আপনার কাছ থেকে পুরস্কারটা অন্য কেউ নিয়ে নিচ্ছে। স্যার, আপনি এই নাম্বারটা আপনি কাউকে দিবেন না, এই নাম্বারে আপনি 5000 টাকা আমাদেরকে সেন্ড করবেন। সেন্ড হওয়ার সাথে সাথেই আমরা কাজটা প্রসেসিং করা শুরু করে দিব। আপনি আগামী একদিনের মধ্যে মোটরসাইকেল আপনার বাড়িতে পেয়ে যাবেন স্যার। ভাই, আমি কেউর গেছেও কইতাম নায়। আচ্ছা, ঠিক আছে, আমার ঠিকানা লেখউক্কা। এক মিনিট, একটু বলেন। জি, আমি নোট করে নিচ্ছি, বলেন। জি, জি। জি, জি। আচ্ছা স্যার, আচ্ছা স্যার। ও, লাকেশ্বর বাজার, মানে ডাক বাজার হলো লাকেশ্বর বাজার, বরফালিগাঁও, ছাতক থানা, জি, জেলা সুনামগঞ্জ, জি। রাসেল আহমদ, জি। স্যার, আপনার ঠিকানাটা আমরা নোট করে নিছি। এখন আপনাকে যেটা করতে হবে, টাকাটা দ্রুত পাঠিয়ে দিতে হবে, কেননা আপনি যদি টাকাটা নির্দিষ্ট সময় পাঠাতে না পারেন, ব্যর্থ হন, তাহলে আমরা ওই সেকেন্ড নাম্বারটা যেটা চুজ করব, ওই নাম্বারে আমরা তাদেরকে এই পুরস্কারটা দিয়ে দিতে পারি। তো এই ক্ষেত্রে আপনাকে যেটা করতে হবে, আগামী 2 ঘন্টার মধ্যে আমাদেরকে এই টাকাটা পাঠাতে হবে, এবং কাইন্ডলি আপনি এই বিষয়টা কারোর সাথে শেয়ার করবেন না। 1 ঘন্টার ভিতরে দিলাম। জি, thank you sir. Sure পুরস্কার পাইমু নি? জি sir, G. Best of luck. Thank you sir. ও, আমার তো মোটরসাইকেল বাজি গেছে। ওনার কিনা লাগতো না, 5000 টাকার মোটরসাইকেল। দেখি, তাইলে তো পাইলাম, বুঝছস না নি? এরে বাবা, আমারে 2000 দেওয়া লাগবে। এরে বেটা, আগে মাতিস না, দূর। না, দেওয়া লাগবে কিন্তু। আচ্ছা, পাইবে না রে ভাই, তা বলছ না। যেটা পাইছে না, আগে বাদে 2000 টাকা দিবে রে বাচ্চা। আলহামদুলিল্লাহ। কেউরে কইতাম নায়। গরু বেচার টেকা আছে 5000, অগুন দিলাইমু। আল্লার হাওলা, মোটরসাইকেল তো দৌড়াইমু। যাই কি, গিয়া বিকাশ করি দেই, কর থেকে টেকা আইলে। আরে বেটা, তুই অত বেশি নড়াচড়া করিস না। টেকা পাইয়া আলে দেবে না, কই যাই বেটা, পানশিত গিয়া খাইমু আগে, বুঝছস নি? পানশি উনশি বুঝি না, তুই চাইনিজ খাওয়াইতে অইবে। আগে টেকা পাই রে বেটা, চাইনিজ খাইতে কাটা চামচ দি খাই, খাই আগে শিখ বেটা গো, খাইবে না আগে, বুঝছস নি? এ, পারি না বুঝি, কত খানি খাইছি রে, তুই না খাওয়াইতে নি। আচ্ছা, দেবে না। এ বললা আরগু আছে বেশ, পরিচিত এগু আছে রে, দেখি ওগুলো লাগে। ওগুলা খাবি? ওই। লাগা লাগা, এগু ধনী হই রে বলাই, এখন। এ ফোন আইছে। হ্যালো। হ্যালো, আসসালামু আলাইকুম। গ্রামীণ কাস্টমার সার্ভিস থেকে বলতেছি, মোহাম্মদ রিফাত। জি ভাই, কউক্কা। স্যার, আপনাকে যে কারণে ফোন দেওয়া হয়েছে, আমরা আপনাদের এই অনেকগুলো নাম্বার থেকে আমরা লটারি করছিলাম, সেই লটারিতে আপনার প্রথম পুরস্কার একটি কার পেয়েছেন স্যার। আপনাকে এই কারটা আমরা কিভাবে দিতে পারি? হ্যাঁ, গাড়ি? হাছাউ কইরা নি ভাই? তনকু কিতা করতাম? কউক্কা চাইন। স্যার, আপনাকে এখন যেটা করতে হবে, যদি এই কারটা আপনাকে নিতে চান, আপনার ঠিকানাটা আমাকে কাইন্ডলি দিয়ে দিতে হবে এবং আমরা এই ঠিকানা অনুসারে আপনাকে কারটা পাঠিয়ে দেব। তবে সিম্পল একটা কাজ করতে হবে স্যার আপনাকে, একটু কষ্ট করে। তনকু কিতা করতাম? স্যার, যেহেতু আমরা এই কারটা আপনার ঠিকানায় পৌঁছাবো, সেই ক্ষেত্রে আপনাকে যেটা করতে হবে, এটার মতো আপনাকে টাকাটা বিকাশ করতে হবে এখনই এবং 1 ঘন্টার মধ্যেই। 20,000 টেকা? স্যার, এটা service charge sir. আমরা যে কারটা আপনার ঠিকানায় পৌঁছাবো, সেইটার সার্ভিস চার্জ। আচ্ছা ভাই, বিকালে আমি মিলাইয়া দিরাম। যে কুনু উপায়ে বিকালে মিলাইরাম রে ভাই, আমারে সময় দেও, অনকু তো আখতা ধরি হুনাইলে, এখন আমার মাথা উতা উপরেদি খালি যার। জি স্যার, আমরা আপনাকে একটা বিকাশ নাম্বার দিচ্ছি, আপনি একটু কাইন্ডলি লিখে নেন। জি। যত তাড়াতাড়ি পারি টেকা আমি দিয়া পাঠাইরাম। একটু পরেউ আমি আপনার বিকাশে টেকা পাঠাইরাম। পৌঁছানোর জন্য একটা সার্ভিস চার্জ আছে এবং আমাদের কোম্পানি বিভিন্ন লজ থেকে এগুলাকে, এটাকে আপনাকে বিভিন্ন সিস্টেম মতো এটাকে আপনাকে নিয়ে আসতে হবে এবং আপনার বাড়ি অবধি পৌঁছাতে হবে। যত তাড়াতাড়ি পারি টেকা আমি দিয়া পাঠাইরাম। অইলে ভাই, আমার কারটা পাই জানো ভাই, আমার খালি শরীলে উপরেদি মারে, আমি গাড়িটা পাইলে মনে হয় মনটা ফুর্তির মাঝে আইবো ভাই। ঠিক আছে স্যার, আপনি দ্রুত পাঠিয়ে দেন, আমাদের হাতে সময় কম, 1 ঘন্টার মধ্যে আপনি পাঠিয়ে দেন। Thank you sir. ওকে, রাখি। Best of luck. কাম অই গেছে, কাম অই গেছে। উবাতে দেখি যে না আইনি। কার অইছে বেটা আইনি? আর কিতা, এখন গাড়িরে যাইমু আর গাড়িরে আইমু বিশটা সিলেট। চিন্তা কিতা রে? আগে চাইনিজ এবলা কিতা? এবলা কিতা? এবলা খাইবে নে। কিতা? আগে চাইনিজ চাইছে, এবলা পানি চাইবে না। না, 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 না। রান্না চাইবে না। এখন থাকি আমি কার চালাইমু? তোমার আলির 5000 টাকা দিয়া কক্সবাজার যাইমু। কক্সবাজার যাইতে? হ্যাঁ। ওকে কিতা করতে? লাফাইতে নি মনে হয়। আমি টিভিত দেখছি, ও সমুদ্র যে সুন্দর, খালি পানি আর খালি পানি, আমি হাঁটতাম। বালতির মাঝে চুবাই, বুঝছস না? না, না। বালতির মাঝে চুবাই। আমি হাতরাইতাম, যে সুন্দর আমি দেখছি তো মানুষ। হায়, আমরা গাল ফুসকুনি আছে। না, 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 না। আমি কই দিমু, আমি মানুষরে কই দিমু, তুই জিতটা কই দিমু। সেটা বাস, যাইবে না। না, না, না। আচ্ছা, যাইবে না। না, না। ই কিতাবে টেকা দেয় না, আমি যাইতাম কক্সবাজার, হাঁটতাম। টেকা আইছে নি? ভালো আছে। দেখি রে বাবা, কুনটা বাজে না? টন্নু কইয়া কিতা মেসেজ যায় না কিতা? আয় না কেনে? আমি যাইতাম কক্সবাজার, কতদিন, আমি নানি ছোট থাকতে খালি স্বপ্ন দেখতাম। তুই বেটা স্বপ্ন দেখ, আমি টেনশনে বাঁচতাম না, টেকা কুম্বালা আইতো। দূর, টেকা আইমু যাইমু। আইছে নি? আচ্ছা। মারছে, মনে হয় আইছে। ও বাবা, দেখি রে, কিতা মেসেজ আইলো দেখি রে। Cash in 5000 taka from the success. Bangla কমে, আমি বুঝি না। আইছে রে, 5000 টেকা আইছে, আইছে, কোথা থাকি আইছে? 5000 টেকা। আমি কিতা উপরে না মাল নামাত? মাঝখানো আছে। ইয়া, আমার চলানি লাগবো, আইছে তো। চাইনিজ আমরা খাওয়াই, এবার বনো যাইতাম, কক্সবাজার, দৌড়িতাম, পালাইতাম। ওটা আইউক যেন, হ্যাঁ? আরেকটা আছে না, 20,000 টেকা, ওটা দেখে আইও। আইউক যেন ওটাও। যাইতাম। বাহ, বাদে ফোন বন্ধ করিয়া দৌড় দিমুনে। ভাই, তোর আল্লাহর দোহাই, কক্সবাজার যাওয়া লাগবো রে ভাই। স্বপ্ন দেখলাম রে ভাই। নিছি রে বা। তুই স্বপ্ন বাস্তব অইবো রে, ওটা আগে টেকা আইবার দে। আইছে না নি, 5000 আইছে। আইতো না কেনে? কত সময় বাদে আইবো? ইটা দিয়ে চাইনিজ খাবার চামচ দে, চামচ কিনা লাগবো 5000 টেকা, বুঝছস নি? আচ্ছা রে বাবা। ই টেকাটা আইতো রে বা। আইছে মনে হয় রে বা। আগলান দিন বাজবো না নি? আগলান বাজবো নি? নর্মাল হার, টেকা তো বেশি। আগে আছিল 5000, এমন আইতো। না রে, ই টেকায় রিং বাড়ায় নি দাদা। দূর, বাড়ায় না নি। আগে কম আইছে, এটা কম আওয়াজ হইছে, এটা বড় করি আইবো। বড় না নি টেকা? অ্যামাউন্ট, অ্যামাউন্ট কয় না নি ইংলিশে টেকারে? না কিতা? হ্যাঁ। ঠিক আছে রে বা, তুই যে সুন্দর ইংলিশ মারস, কিতা কিতি, দেখো যা, খোঁজ। ইয়ে! বাবা, দেখি যেন ফালাইস না, এটা তো মনে হয় আইছে। জিপি ওভার থাকি তো আইতে পারে না, দেখি যেন। আল্লাহ, কক্সবাজার যাইতাম, আইছে নি? দা মারবে। বিকাশ পেমেন্ট 20,000 টাকা। কক্সবাজার, আফ্রিকা। আমি তো নাচি কত সময়। বাবা, তুই ফোন বন্ধ করি বা। ফোন বন্ধ করতে। আরো কিছু ফোন দে, আরো টেকা আইবো। কাম নাই রে বাবা, ও তো দোকানো থাকে। 20,000 আর 5000। বাবা, ফোন বন্ধ করি। কই দে রে বাবা, কই দে। ও ফোন বন্ধ করলাম। কই দে, কই দে। আর তুই পকেট ওলা দেখে একটা লুঙ্গি পিন, আর তৈরি থাক, বুঝছস নি? কালকে আমরা নয়া বার হইছে, পকেট ওলা। নয়া, নয়া, নয়া বার। নিবে তো। আর এরে, নিতাম, যা, তুই রেডি হয়ে যা। গরু বেচার 5000 টেকা দিলাম, মোটরসাইকেল দিতো কইয়া, এখন পর্যন্ত দিল না, মোবাইলটাও বন্ধ করিয়া রাখি দিল। কিতা যে করতাম, গরুও জবাব দিতাম পারলাম না, কোন টেকা কিতা করলাম, তোরে ফুনাইলাম না। 5000 টেকা দিলাম। তে তোর কিতা অইছে বে? পস্তাস দেখি তুই। বড় টেনশনো দেখরাম তোরে। ও ভাই, আছি বড় টেনশনো ভাই। কিতা টেনশন কছ চাই? ভাই, লটারিত মোটরসাইকেল বাজছে কইয়া আমার কাছে 5000 টেকা নিছে। অখন মোবাইল মোবাইল বন্ধ করি দিছে ভাই। অখন গরু জবাব দিতাম পারলাম না, গরু বেচার টেকাটা নিয়া নিছে। আমার তো 20,000 টেকা নিছে, কার বাজছে কইয়া। কি কিতা? এখন রে ভাই, আমার কইতাম কিতা তোরে, আমার খানবার মনো কর খালি, মানষরে কইরামও না, দুখও কইতাম না, সুখও কইতাম না, খালি লুকাই লুকাই আরতাম রে ভাই। আমারে কইছে, কেউরে ফুনাইতাম না। ও তোর লাগান আমারে কইছে, কোন মক্কলে ধরছিল আমরারে। ও নিয়া বন্ধ করি থইছে না, আর খুলের না, কারও নাই, আমার কিন্তু নাই। মোবাইল খুলের না, এখন আমার টেকা 20,000। কিতা বেটা, কিতা বে, তুমরারে তুকাইরাম পাই না, কিতা ইনো বইয়া তুমরা কিতা কররায়? আর এই দুইওগুর মুখে চুরর লাগান কেনে বে, বেজার অইয়া বই থাকছে। ফোন করিয়া কইছে মোটরসাইকেল মরিছে। অখন টেকা দিলাম 5000, গরু বেচার টেকা খান দিছিলাম, বুঝছো নি কিতা অইছে? অখন টেকা খান দিলাম। মোবাইলও বন্ধ। তাইনরও নিছে কি? এ দিছে 5000, আমি দিছি 20,000। কিতার টেকা ইতা? আমারে কইছিল কার্ড দিব, কার্ড, ওরকম আমার কার্ডও নাই, টেকাও নাই, কুন্তা নাই। অখন গরু কি গাইল বুনবো? তে কিতার টেকা যে তুমরা দেও? আমরারে কইছে কার্ড দিব। কে গিয়া কইছে? ও, ফোন কইরা কইছে কার্ড দিব। তো ফোন কইরা কইছে কার্ড দিব, তো আর তুমরা টেকা দিলাইলায়, তুমরা লগে বুঝলায় না। কইছে, আমরারে ফোন কইরা কইছে, কেউরে কইতাম না। তার কাছ থাকি টেকা কিলাখান নিল? তো বিকাশ কইরা দিছি বা, আমরারে লম্বার দিছে, কইছে বিকাশ কইরা কেউরে কইতাম না, টেকা আমি দিতাম। তো তুমরারে বিকাশ করার কথা কইলো এক প্রতারকে, আর তুমরা টেকাটা দিলাইলায়, ইটা তুমরা কুন ধরনর কাম করলায়? ইটা তো তুমরা ঠিক অইছে না। তুমরা টেকা দেওয়ার আগে দুই একজনর লগে তো বুঝতা আছলায়। আমরারে ফোন কইরা না করছে, এর লাগি আমরা আর ফোন করছি না। প্রতারণার শিকার অই গেছো। আমরা তো ভাই জানি না, কইতাম না, ইটা করবো করি। প্রিয় দর্শক, এরা টেকা দিয়া যেভাবে প্রতারিত অইছে, আপনারা কেউ ওইভাবে প্রতারিত অইবা না। ইসব ভুয়া ফোনে কেউ কুনুদিন টেকা পয়সা লেনদেন করবা না, টেকা পয়সা দিবা না। সাবধান। আমরা যেভাবে প্রতারণার শিকার অইছি, এরকম আপনারা ই প্রতারণার শিকার অইন না আনো। সকল প্রতারক থাকি আপনারা সাবধান থাকুক্কা, সবাই ভালা থাকুক্কা। আল্লাহ হাফিজ। আল্লাহ হাফিজ। আচ্ছা, তুমি তো আমাকে অনেক আদর করো, তাই না? পানির মতো না। যদি তোমার আগে আমি মরে যাই, তাহলে তুমি কি করবে? তোমাকে কাঁধে করে কবরে নিয়ে সুন্দর করে মাটি দেবো, সোনা। না, সেটা না। তাহলে কোনটা? আচ্ছা, ধরো তুমি বিয়ে করলে? না সোনা, তোমাকে রেখে আমি বিয়ে করব না। ধরো বিয়ে করলে? ধরলাম। তাকে কি তুমি আমার কাপড়গুলো পরতে দিবে? না, আমি তাকে অন্য কাপড় পরতে দেবো। তুমি আমি যে পালঙ্ক ইউজ করি, সেখানে কি তাকে ঘুমাতে দেবে? আরে না, সে খাটে তাকে কখনো ঘুমাতে দেবো না, অন্য খাট দেবো। তাকে তো ব্লাউজ কিনে দেবে। আমার ব্লাউজের সাইজ কত? 34। বলো তো, তার ব্লাউজের সাইজ কত হবে? 32 হবে। তার মানে তুমি গোপনে প্রেম করে বেড়াচ্ছ। আচ্ছা দাঁড়াও, মনে করো তোমার আগে আমি মরে গেলাম, তাহলে তুমি কি করবে? আমি এমনিতেই কাটিয়ে দেব। ধরো তুমি বিয়ে করলে। ধরলাম। তাকে কি তুমি আমার মতো আদর করবে? আরে না, তার চেয়ে বেশি আদর করবো। এই, তাইলে তো তুমি পরকিয়া করে বেড়াচ্ছ। তুমি কি কম করতেছো? এই, আমি পরকিয়া করলাম কোথায়? তাহলে 32 সাইজের ব্লাউজ লাগবে, কেমনে জানলে? ওরে বউ, তোমাকে না জানিয়ে আমি 32 সাইজের আরেকটা বিয়ে করেছি। তুমি না বললে আমি মরলেও বিয়ে করবে না? আমি তো কাম আগেই সেরে ফেলেছি, যাতে তুমি মরলে আমি কথা রাখতে পারি। আমি আর এক মুহূর্ত তোমার ঘরে থাকবো না, এই গেলাম। শালার ফান করলেও বিপদ, না করলেও বিপদ। যা। এ শাবানা, তুই বুরকা পিন্দা বই রইছস কেনে? করোনা ভাইরাসর ডরে আফা বুরকা লাগাইয়া বইতাছি। ছি, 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 ছি। ওলা ডর নি তোর? তোর জামাই নু আর বিদেশ তনি? বুরকা পিন্দা বইতাছ? মাই গো মাই, অত জানের ভয় কিছু না তোমার। মানুষ যা কিছু করে, সবটা বাঁচার লাগি করে, বাঁচার লাগি যুদ্ধ করে। আর আমি করোনা ভাইরাস তনি বাঁচার লাগি বুরকা পিন্দা বইছি। তোর লাগি কুত্তা চলি গেছে, কুত্তা। কুত্তা চললো না কে চললো, ইগু আমার দেখার দরকার নাই আফা। কে কিতা কইলো না কইলো, ওটাও আমার দেখার দরকার নাই। আমি নিজে বাঁচতে অইবো, আমি নিজে সেফ থাকতে অইবো, আমি সবসময় ওটাই বেটার মনে করি। যার কারণে আমি makeup take up আতো লইয়া বইছি, মুখ টুক কতক্ষণ বাদে বাইন্দা বইলাম। আচ্ছা গো বইন, তুই ব, আমি যাই। দেখিস তোরে করোনায় নি আক্রমণ করিলায়, আমি আর কুন্তা আনিয়া দেই তোরে গুড়িয়া। এটা সব আল্লাহর ইচ্ছা, আল্লাহর দান। তবুও আমি সেফ থাকাটা আমার কাছে বেস্ট। কিতা করো, ভালা আছো নি? আমি তো আইছি। ইয়াল্লা ভাই, খুব ভালা আছিস তুই? ও তো আইছি, ও আইছি। ভাই, কিতা করো, ভালা আছো নি তুমি? বও, বও, বও। তা এবারে দেখি, কিতা করো ভাই? এই কিতা, এই কিতা, হ্যাঁ? আশ্চর্য, এই কিতা করো ভাই? আমার বউ, আমি বিদেশ থাকি আইছি, কত আমার ভাই আইছে, তুই খুশি হবি, এই কোন অবস্থা? ও ভাই, মেডিকেল কতদিন রাখছে, শরীলো আছে কি না, কত কোনটা জানি না ভাই। বইবা করি দাও। আশ্চর্য। ও ভাই, দেখো নি, তাইলে আমি অত যত্ন করি আমার পরিশ্রমর টেকা দিয়া বিদেশ তো নেই না, টেকা দিয়া আর তাই, আমার ভাই অত কষ্ট করি টেকা পয়সা দিয়া, তুই ওখানে আমার ভাই মায়া নাই তোর, হ্যাঁ? তুমি আও, আও ভাই, তুই যা, তুই যা বাড়িয়ে। আমার ভাই আইছে। না। ইয়া, আশ্চর্য, আশ্চর্য ভাই। তাই আমার এত, এত ভয় করে ভাই। ইগুর মার মারতেছে, আয়, আয়। না, না, এরা যে অবস্থা লাগাইছে, এই করোনা ভাইরাস তো লইয়াও আইছইন, বন্ধ অইরা না, ঘর তনি বার অইরা না, ভাই বইনে বার অইরা না। আমারও বারনি লাগবো। আমার বাচ্চাগুতারে স্কুল তনি লইয়া, স্কুল বন্ধ দিলাইছে, আমার বাচ্চাগুতারে লইয়া একবারে কাপড় উপর গুল করি আমি যাইতাম গিয়া। এরা ভাই বইনতরে লইয়া আমি পারতাম না আর। বাবারে বাবা, কে কইছে আনা জানাইয়া আইবার লাগি? মাই, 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 মাই। আসসালামু আলাইকুম, প্রিয় দর্শক, ভাই বইন বন্ধুরা, দেশ বিদেশর যে যেখান থাকি আপনারা আমরার অনুষ্ঠান দেখরা, সকলরে জানাইরাম শুভেচ্ছা ও অভিনন্দন। রোগ কেউর উপরে না, রোগ ভালোবাসা বুঝে না। রোগ আল্লাহর দান, রোগ আল্লায় মাফ করে। আর করোনা ভাইরাস নিয়া যে একটা আতঙ্ক, আমরা দোয়া করমু আল্লাহ পাক রব্বুল আলামিন যেন আমরা বাংলাদেশরে নিরাপদ রাখইন, অল বিশ্বরে নিরাপদ রাখইন, অল বিশ্বর সবাইরে যেন আল্লাহ হেফাজত রাখইন। আর সবে চেষ্টা করি একটু পরিষ্কার থাকবা। সবে চেষ্টা করবা সব সময় গরম পানি পরিষ্কার থাকার।